ทปของตุ๊ลุงสมศักดิ์เอาไว้ ปิ๊กมาตานเวลาปอดี อาตมาก็เลยอู้ในท่ามกลางอิดโฮฮาโฮฮา ท่ามกลางฮ้อนไปหน่อยวันนี้ 41 42 องศาเน่อ ศรัทธาญาติโยม ในวันนี้นะ เจียงใหม่ละปูน ประมาณ 41 42 องศา เออ ศรัทธาญาติโยม ซึ่งในปี๋นี้เนี่ย ถือว่าปี๋มหาฮ้อน ฮ้อนแต๊ ขึ้นเถิง 44 ก็ยังมี 44 องศานะ โห ถ้ามันขึ้น 50 องศานี่ เฮาจะเยียะจาใดเนาะ อย่างเฮาบ่าเดี่ยวนี่นะ ศรัทธาญาติโยมเจื้อก่อ เฮาเปิดแอร์เนี่ย ปกติ 25 องศานี่เป๋นมาตรฐาน เฮาเปิดกำเดียวมันก็เย็น อันนี้เปิดไปเต๊อะ ขนาดใจ๊พัดลมจ้วยนะ แอร์นะ หมอกอุ่นจ๋ำป่ำ เออ ขนาดใจ๊พัดลมจ้วย เออ ปี๋นี้เป๋นมหาฮ้อน เป๋นปี๋แห่งฮ้อนสุดๆ เต้าตี้ประสบพบผ่านมา ต๋ามเมื่อสมัยเปิ้นปลูกถั่วมันนั่นเน่อ ฮ้อนอย่างอี้เกยมีอยู่ปี๋นึ่ง สมัยนั้นอาตมาเป๋นละอ่อนเนาะ ป้อเปิ้นปลูกถั่วเขียว ถั่วมัน ถั่วทองนี่นะ เออ ป้อเปิ้นปลูกไว้ ไปตวยป้อนะ ปี๋นั้นถือว่าฮ้อนสุดๆ แต่มันบ่ใจ้ฮ้อนเมินอย่างอี้ ฮ้อนเข้าฮ้อนเข้ามันก็มีฟ้ามีฝน ฮ้อนเข้าฮ้อนเข้ามันก็มีฟ้ามีฝน อันนี้แล้งฮ้อนก็แล้งดักวิด บ่ว่าจะใด ฮ้อนแต๊ฮ้อนว่า เออ บ่าเดี่ยวนี้ขนาดตี้นั่งอู้นี่นะ ปะโถโถโถ ขนาดเปิดพัดลมตวยแอร์ตวยนี่นะ ในห้องส่งเนี่ย ยังว่า เฮาจะว่ามันจะเย็นนี่ยังบ่เย็นเตื้อ มันฮ้อนแต๊ฮ้อนว่าปี๋นี้เนาะ เข้ามาอย่างโจมฮะ เออ เข้ามาก็โจมพ่องอะกั๋นเนาะ เข้ามาก็โจมพ่องต๋ามธรรมเนียมเนาะ รายก๋านสารธรรมยามบ่ายยามแลงนี้ก็ปะกับเกล้ากระผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มานั่งประจ๋ำก๋าน มานั่งอู้นั่งจ๋า ศรัทธาญาติโยม ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ ช่างคอนโทรล ช่างเทคนิค สถานีวิทยุมนต์เสียงธรรม สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอ แล้วก็ท่านปลัดอุทัย ทั้งสองท่านสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูน และสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง ฟังกั๋นได้ทุกสถานตี้เนาะ ท่ามกลางบรรยากาศตี้ฮ้อนอบอ้าว ฮ้อนอ่วม เดือนเจ็ดเนาะ เปิ้นจะบอกว่า เดือนเจ็ดมันฮ้อน หน้านี้นะ ใผเลี้ยงไก่ไว้ มันฟักนี่อุ่นใจ๋จะได้ลูก มันบ่ได้กิ๋นเน่อ มันไปใค่ฮ้วนไปหมด ไปใค่ค้างฮางไปหมด มันฮ้วน มันเน่าไปหมด เนาะ โอ้ย มันฮ้อนแต๊ฮ้อนว่านะ อ่ะ วันนี้มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 23 เมษายน พุทธศักราช 2567 เดือนเจ็ดเหนือ เดือนห้าใต้ ออกมานี่ 15 ค่ำ พร่ำว่าเป๋นวันเดือนเป็ง หรือว่าเพ็ญเดือนห้า วันนี้เป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยม แต่กี้ก็ใผไปวัดไปวา ไปทำบุญสุนตาน เลี้ยวปี๋ใหม่แล้วก็ ศรัทธาก็หายไปพ่อง เลี้ยวปี๋ใหม่แล้วศรัทธาญาติโยมก็หายไป เพราะมันเลี้ยวปี๋ใหม่เนาะ อิดหน่อย มันก็อย่างเฮากิ๋นข้าวบ่ลำตี้อาตมากล่าวไปวันนั้นน่ะเนาะ โอ้ ปี๋ใหม่แล้วกิ๋นข้าวบ่ลำ เป๋นขี้จ้อนไปเหียกำก่อน กิ๋นหยังก็บ่ลำ กิ๋นได้ก้าน้ำ แล้วกิ๋นน้ำแล้วมันมีไหน มีไหนบ่ฮู้ เนาะ สุมาญาติโยมเน่อ เฮาจะว่ากิ๋นน้ำแล้ว มันใค่เหี่ยว มันใค่ถ่ายเบา บ่ใจ้ มันบ่ใค่เบาเมาะ มันมีไหนบ่ฮู้ กิ๋นไปเต๊อะ กิ๋นน้ำ บ๊อบ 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 ก็มันมีไหนบ่ฮู้ ต๊องกัดละปากใค่อยากน้ำอยู่ ล่าต๋ำล่าเขย่าตั๋วปอบ่ได้ เขย่าตั๋วน้ำมีไหนฮะ กว๋าม เหลือรถเติมน้ำมันเต็มปั๊มก่อนนะ โอ้ อากาศมันฮ้อนเนาะ ศรัทธาญาติโยมเหย ล่าต๋ำล่านะ บ้านอาตมาภาพก่อนปี๋ใหม่นี่นะ อันนี้ญาติโยม อาตมาเองก็ยังบ่เจื้อกับตั๋วเก่านะ ฝนตกน้อยเดียวอะ ศรัทธาญาติโยมว่า ปรากฏว่าอึ่งมันออก มันไถ่ฮ้อนแต๊ โอ้ย เขาเอาเปิ้นมาขายญาติโยมเหย อึ่งนะ อ๋อ ถ้าจะมอกนิ้วก้อยเนี่ยก้า ถ้าจะมอกป๋ายนิ้วก้อย นิ้วก้อยเนี่ยก้า เปิ้นยังบ่ตันได้ใหญ่ได้นี่เตื้อ บ่ตันได้กิ๋นน้ำกิ๋นหนองเตื้อ เนาะ มันถ้าจะใค่ออกเต็มแก่ ฟ้าฮ้องขะลึ่งขะลึ่ง ฝนบ่ใจ้มีนะ ฟ้าฮ้องขะลึ่งขะลึ่ง ปรากฏว่าเขาฮอดวันพูกเมื่อเจ๊า เขาเอาขั้วอึ่งใส่ปิโตมา อะหยังนี่ ปอได้ละกา ตะคืนไปส่องได้จะนักว่ะ อะหยัง ไอ้หมู่นี้โวต๋ายก่ะไอ้เนาะ เฮาก็ว่าเขานะ โวต๋ายก่ะแต๊นะก่ะ มันได้ยินเสียงฟ้าฮ้องฝนตกน้อย มันก็ออก ธัมโมสังโฆ อยู่ดีบ่ว่าดี ล่นออกมา ออกมาเปื้อไปขั้วหื้อหมด สัตว์โลกย่อมเป๋นไปต๋ามกรรม ศรัทธาญาติโยมเนาะ สัตว์โลกย่อมเป๋นไปต๋ามกรรมต๋ามเวรของมัน ว่าใดก็บ่ได้ มันเถิงเวลาแล้วมันฮ้อน แต่ก่อนเกยมีลอ ลุงของอาตมานี่นะ จะว่าเป๋นลุงก็บ่เชิงอะ เป๋นญาติห่างๆ กั๋นนะ เปิ้นอู้ กาว่าเปิ้นจะเล่นละอ่อนกาก็บ่ฮู้ เปิ้นบอกว่าสมัยนั้นน่ะ ใค่อยากกิ๋นปู ฝนก็บ่ตก เอาเข็ดป๊าวไปลากใก้ฮูมันวะ เศร้าเสี้ยว เศร้าเสี้ยวอะนะ แล้วปรากฏว่ามันออกมา เก็บเอาหั้นนะ มันแยกแยะบ่ได้กา อันใดเป๋นฝน อันใดเป๋นเข็ดป๋าวหลากเนาะ เออ ป๊า ถ้ามันยังอั้นล้ำเหลือก็แสดงว่า เออ มันออกมาหาตี้ต๋ายแต๊ๆ เนาะ เออ ว่าเอี้ยลู เออ เนาะ อ่ะ อู้กั๋นสารพัดวันนี้ บ่ได้เกียมสาระอะหยังมานักมาหนา วันนี้ก็เอาโจ่มพ่องเนาะ โจ่มพ่อง อู้ไปบ่เลาะเกาะแกะ อ่ะ อู้กั๋นไป ก่อนอื่น อาตมาภาพในนามของเจ้าหน้าที่นักจัดรายการ หนึ่งในนักจัดรายการของสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ก็เป๋นตั๋วแทนของเจ้าหน้าที่นักจัดรายการ ก็ขออนุโมทนาขอบคุณกับศรัทธาญาติโยม ตี้ได้ไปฮ่วมงานประเพณีสรงน้ำกู่ของหลวงปู่อภัยสารทะ หรือว่าครูบาโสภา อดีตเจ้าอาวาสวัดฝายหิน เปิ้นบอกว่าองค์แรก แล้วก็เป๋นสังฆราชองค์แรกของภาคเหนือ สมัยไหนบ่ฮู้เนาะ แล้วก็ลวดไปเถิงฉลองพัดยศของท่านอาจ๋ารย์พระครูใบฎีกาสมัคร ญาณสีโล เปิ้นได้เป๋นพระครู เปิ้นได้เป๋นพระครูใบฎีกา เปิ้นได้เป๋นพระครูใบฎีกา ก็อนุโมทนาศรัทธาญาติโยมตี้ไปฮ่วมกิ๋นฮ่วมตานโดยเนาะวันนั้น อาตมาก็ไปเน่อ อาตมาก็ไป ไปก็อยู่จ๋นเถิงพระเข้าตอน เปิ้นแล้วก๋านแล้วงานแล้วก็มา ก็บ่ได้เจอกั๋น แม่พรป่าเส้าก็บ่ได้เจอกั๋นเนาะ เปิ้นจะไปบ่ไปบ่ฮู้นะ แต่ได้ยินว่าโยมปี้พิสมัยว่าแม่กรกมลเปิ้นไป แต่อาตมาก็บ่ปะเปิ้นเนาะ แม่กร เออ แล้วก็แฟนพันธุ์แท้ อันนี้แน่จริงเนาะ แฟนพันธุ์แท้นี่นะ บุกจ๋นเถิงตี้ แฟนพันธุ์แท้ ก็อนุโมทนาบุญกับทุกท่านตี้ไปฮ่วมกิ๋นฮ่วมตาน แม้นงานนี้ได้อู้ได้จ๋ากั๋นก็ดี บ่ได้ก๋ำแขน บ่ได้แหงนผ่อหน้า บ่ได้ตั๊กตาย ก๋านต้อนฮับขับสู้ บ่ได้ทั่วเถิงอาหารก๋านกิ๋น เลี้ยงบ่เหลือเกือบ่อิ่ม ก็เปิ้นก็ขออภัยครั้งนี้ตวยเนาะ โยมปี้พนิตรา พรหมมินทร์ก็ไปลอเนาะ ปี๋หน้าเอาไปฟ้อนวัดสันเหมืองเน่อ ปี้พนิตราเน่อ ปี๋หน้าเอาตึงแม่ครู เอาตึงลูกศิษย์นั้นนะ ไปฟ้อนเน่อ ปอยหลวง ปี๋หน้า วัดสันเหมือง วัดอาตมานะ ปี๋หน้าจัดงานประเพณีแล้วก็จะลวดปอยหลวงเลย เออ ปี๋หน้านี่จ๋ำเป๋นได้ปอยละ ศรัทธาญาติโยม อันคนเฒ่าก็ง่อยๆ ง่ายๆ กั๋นไป เออ ดีนะ ตานเถาะไปเหียก่อน โอ้ ถ้าบ่ตานเถาะนี่เปิ้นก็บ่ได้แป๋ง เปิ้นหมู่ตี้มาแป๋งวัดแป๋งวาก็บ่ได้กิ๋นได้ตานน่ะเน่อ ดีว่าตานเถาะหื้อเปิ้นไปพ่องแล้วนะ แต่ปี๋หน้านี่จะจัดปอยหลวงละ จัดปอยหลวงละ ปี๋หน้านี่อย่างใดก็ต้องเอาละ มีน้อยก็ทำน้อย มีนักก็ตานนัก ปี๋หน้านี่นะ วัดอาตมาภาพจะเอา 31 วันตี้ 1 นั่นนะ กะว่า 31 กับวันตี้ 1 31 มีนากับวันตี้ 1 เมษา เออ ลวดประเพณีลวดปอยหลวงหั้นนะ บ่ต้องเอาหลายลึบ หลายลึบก็หลายเสี้ยง อ่ะ ศรัทธาญาติโยมว่า หลายลึบก็หลายเสี้ยง บ่เอาหลายลึบละ เอาอดเจ็บกำเดียวเอา เออ ปี๋หน้าเอาเจ็บกำเดียวเอา ฮ้านจ้างซอก็ตึงละไว้หั้นนะ บ่เต๋ เอาไว้ลวดปี๋หน้าเลย บ่เตบ่เตอ มันขี้คร้านแป๋งใหม่ เออ อย่าบ่เตละ อย่างเก่งก็ได้เปลี่ยนต๋อง ได้เปลี่ยนหลังคามาก็เอาอะเนาะ ไอ้โครงสร้างล่างมันละหั้นนะ หน้าวัดหั้น มันเจื้อไปผ่อเต๊อะ เนาะ อันนี้ ขอถามหน่อยครับ ร่มไม้มันพั่วอะหยังครับ พั่วก็เปลี่ยน ห้ามพั่วจะได้จะเป๋นก็ต้องเปลี่ยน เปลี่ยนตั๋วไหนพั่วก็เปลี่ยนไป ตี๋ไป เบ่งไป เออ ไม้จั่ง ฮานจั่งโซนน่ะ ร่มมันพั่ว โอ้ มันเป๋นไม้เนื้อแข็งลอ ไม้ปีกอย่างดีลอ เป๋นปีก มันเป๋นปีกไม้สักก็ลอ บ่เสีย เออ มันบ่ใจ้ไม้บัวเนาะ อันนี้ก็ศรัทธาญาติโยม ตังต้านอาจ๋ารย์วิศวัตรเปิ้นก็ขอบคุณเน่อ แล้วก็ตังเมื่อคืนตี้ผ่านมาเปิ้นก็มีทำพุทธาภิเษก ทำปฐมสมโภชคาถา ธรรมจักรกัปปวัตตนสูตร ดอกเปิ้นมีก๋านไขต๋าพระเจ้าโดยวันนั้นนะ โกนเข้าติ๊บ เข้ามัตถุปายาส บ่ได้สักกำ เพราะว่าเฮามันอย่างอั้นนะเนาะ เฮามันอยู่ไก๋ เออ เฮามันอยู่ไก๋ เฮาก็ เปิ้นได้กิ๋น เฮาก็เหมือนกับเฮาได้กิ๋นนั่นเนาะ ศรัทธาญาติโยม มันเป๋นหยัง ม่วนดี ศรัทธา อาตมาไปก็ โอ้ ม่วน ม่วนในงานวัดฝายหินเปิ้น ศรัทธาเปิ้นก็จ๋ำกัด ศรัทธาเปิ้นก็ปอดี บ่นักเกินไป บ่น้อยเกินไป เออ ปอดี ปอดี อ่ะ ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวัน โดยเฉพาะตุ๊ปี้ตะวัน บ่ได้หลับได้นอน ตุ๊ปี้ตะวันว่า ล่าต๋ามล่าประกาศไป เออ นิมนต์พระคุณเจ้าฉันเพลเน่อ นี่เมื่อเจ๊า ปอ เออ โอ้ ว่าได้หลับได้นอนเฮ้ย นี่ อู้กั๋นอย่างใดบ่าเดี่ยวนี้ ฉันเพลเนี่ย แต่ปุ๊ด มันในหัวสมองสับสน อันใดก็ฮ้องหาปะตกปะเสี้ยง บ่ได้หลับดีนอนดี คืนวันอาทิตย์บ่ได้จัดรายก๋านกั๋นสักรูปสักองค์ บ่ได้จัดรายก๋านกั๋นเลย ศรัทธาญาติโยม เออ อ๋อ เปิ้นนะกะ เปิ้นอาจ๋ารย์สุวัฒน์เปิ้นเข้ามา คือครูบา ก๋านว่าอัน ก๋านอู้กับโยมปี้พนิตาก็ดี อู้กับหลวงพ่อตี้เปิ้นมาถามว่าคืนนี้จะออกก่อ ก็ก๋านบอกว่า ครับ ออกครับ หลวงพ่อตี้เปิ้นมาในงานเปิ้นก็มาถาม แล้วก็โยมปี้พนิตาโตยว่าจะออกรายก๋าน ปรากฏว่าครูบาอาจ๋ารย์บ่ไหวครับ โดยเฉพาะต้านพระครูใบฎีกาสมัคร โอ้ ซ้ำฮ้ายเป๋นแม่งานตวยละงานตั๋วเก่าตวย โยม โยมครับ ยอโยมลูกบ้านไร่ครับ ยอโยมลูกบ้านไร่ครับ บ่มีเหลือครับ เออ แต่ว่านี่ปี้พิสมัยกับ โยมปี้พิสมัยโทรมา เออ ตะคืนนี้ตึงบ่ไหวกั๋นแต๊ๆ เน่อ ปี้ฮู้กะอิดูเปิ้นนี่ เออ ก็บ่เป๋นหยัง อ่ะ บ่ได้จัดรายก๋านก็บ่เป๋นหยัง เฮาก็มาชดเชยกั๋นวันนี้เนาะ ชดเชยกั๋นวันนี้ ฮ่า เหลียวปี๋ใหม่แล้วก็ยังว่านั่นนะ ศรัทธาญาติโยมเหย เหลียวปี๋ใหม่ก็กระเป๋าแห้ง แต่นะ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมก็กระเป๋าแห้งแต๊บแยบเหมือนกั๋นนะเนาะ เออ เหลียวปี๋ใหม่แล้ว ปะโธ่ มันตึงยอโยมลูกบ้านไร่ อันใดกึ๊ดอันใดก็บ่ผดบ่ป่องเนาะ ศรัทธาญาติโยม อิดนึ่งอิดสองไป บ่ปอกิ๋นข้าวบ่ลำแถม กิ๋นได้ก้าน้ำ เออ ศรัทธาญาติโยม เอ้า สู้เข้าไป งานตังหน้ายังมีอยู่นะ งานตังหน้าจะมีหยัง วิสาขปู๋จา วิสาขปู๋จาวันตี้หยัง 22 พฤษภาคม ปี๋นี้นะ 22 พฤษภาคม เป๋นวันวิสาขปู๋จา เป๋นวันตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาได้ประสูติ หรือว่าเกิด ตรัสรู้ แล้วก็ปรินิพพาน ในวันวิสาขะ เพ็ญวิสาขบูชา ก็คือวันเดือน 8 เป็ง อันนี้ใก้ๆ มาก้อยว่าเนาะ ใก้ๆ มาก้อยว่า บ่าเดี่ยวนี้มันก็ยังบ่เถิงเวลาเตื้อ จะว่าไปมันก็บ่เมินละ ศรัทธาญาติโยม แหมเดือนป๋าย แหมเดือนป๋าย เดือนป๋าย แหมเดือนก็บ่เถิงละก่ะ วันนี้ 23 ละ วันตี้ 22 เนาะ วันวิสาขบูชา มันก็เหลือ 28 วันตะก่ะ เนาะ เหลือ 28 วันตะก่ะ เดี๋ยวก้อยมาอู้กั๋นเนาะ เดี๋ยวใก้ๆ ก็เอามาอู้กั๋น แล้วก็งานต่างๆ ประเพณงประเพณีต่างๆ อย่างวัดพระธาตุดอยน้อย วัดพระธาตุดอยน้อยก็เดือน 8 เป็งเน่อปี๋นี้ บ่ตรงกับเดือน 9 เน่อปี๋นี้ ก็เดือน 8 เป็ง นะ เดือน 8 เป็งเปิ้นก็เอากู้ปี๋อะ งานประเพณีวัดพระธาตุดอยน้อย ปี๋ตี้แล้วนี้อาตมาวิ่ง ศรัทธาญาติโยม จากดอยน้อยอาตมาวิ่งไปแม่เทย ไปเป๋นโฆษกหื้อแม่เทย ปี๋ตี้แล้วนี่นะ ปี๋ตี้แล้วนี่วิ่ง ตานดอยน้อยปุ๊บก็ด่ำเข้าแม่เทย ไปฉันเพลแม่เทยปู๊น แม่เทยอำเภอลี้ปู๊นนะ เพราะว่าปี๋ตี้แล้วเจ้าอาวาสเปิ้นก็ขออาตมาไว้ แล้วอาตมาก็ติดงานดอยน้อย เปิ้นก็ว่า อ่ะ ก็บ่ต้องฉันเพลดอยน้อยเน่อ พอตานแล้วก็ขจายด่ำมาแม่เทย ไปกิ๋นแก๋งงั้น ไปกิ๋นแก๋งผักหวาน ไปกิ๋นแก๋งงั้น ดูก้านต๊อแต๊ะเพะ อาตมาก็ ปอไปเถิงแม่เทยจับเพลปอดี ฉันเพลแล้วเปิ้นก็ อ้าว ทำหน้าตี้ได้ นั่งเป๋นโฆษกหื้อเปิ้น อ๋อ ปี๋แล้วนี่วิ่งเน่อ ปี๋แล้วนี่วิ่ง ก็ได้เป๋นโฆษกหื้อเปิ้นอยู่ประมาณเกิ่งวันนะ ปี๋ตี้แล้วนะ ตี้แม่เทย ไปเป๋นโฆษกเปิ้นเกิ่งวัน ก็ ก๋านงานต่างๆ มันก็เริ่มมีเนาะ ศรัทธาญาติโยม โห บ่าเดี่ยวนี้ถ้าจะเอาอาตมาไปนั่งรถนั่งรางไปอย่างบ่าเดี่ยวนี้นะ นั่งรถไปกล่าวเป๋นโฆษก บ่าเดี่ยวนี้อาตมาขอสุมาเต๊อะ อาตมาขอบายบายเต๊อะ บ่าเดี่ยวนี้นะ มันบ่ไหวครับ มันฮ้อน แต่ก่อนนี่ฮ้อนมันไปได้ แล้วบ่าเดี่ยวนี้ โป้ ต๋าย จะต๋ายหื้อได้เนาะ มันฮ้อนเกิน อาตมาจะไปนั่งกล่าวอย่างแต่ก่อนนี่นะ ก็มันเอ๊ะ ก็เดี๋ยวก็ได้จอดนะ ก็เดี๋ยวก็ได้จอด ก็เปิ้นก็ต้องหยุดแอร์เปิ้นน่ะ จอดหื้อเปิ้นฮอมเนี่ย มันก็ต้องหยุด หยุดแล้วกว่าตี้รถจะติดได้ กว่าตี้แอร์มันจะทำงานแถม โอ้ ปี๋นี้จะหื้ออาตมาไปแห่ขึ้นแห่ล่องเนี่ย อาตมาขอบ่เอาแต๊ๆ เน่อ ปี๋นี้นะ ว่าซื่อๆ ใผจะว่าอย่างใดก็ต๋าม แต่อาตมาไปบ่ได้แล้วบ่าเดี่ยว แต่ก่อนนี้ใจ๋มันเถิง ฮ้อนบ่ว่า บ่าเดี่ยวนี้ โอ้ ศรัทธาญาติโยม มันฮ้อนเกินล้ำไป แล้วก็เอ็นดูศรัทธาตวย ยิ่งแห่ลูกเกี้ยวเนี่ย ศรัทธาญาติโยม แห่ลูกเกี้ยวนี่ซ้ำไปใหญ่นะ เอ็นดูลูกเกี้ยว ละอ่อนน้ำต๋าย้อยปิ๊กซิก ละอ่อนน้ำต๋าย้อยปิ๊กซิก ก็มันฮ้อนน่ะ ศรัทธาญาติโยมว่า โอ้ หัวต้องแดดมับ มับ มับ ไอ้เฮานี่ยังแควนกะอยู่ตังหน้า ก็เฮาอยู่ตังหน้า เฮาก็เอ็นดูละอ่อน แห่ลูกเกี้ยวก็เดี๋ยวก็ได้จอด อุ้มลูกเกี้ยวลง อย่า ไอ้จับสติก็จะลู่มัดมือขำรถนะ แดดก็ฮ้อน เดี๋ยวแดดส่องหัวเพ่ง เพ่ง เพ่ง โอ้โห อาตมาว่าแล้ว ถ้าฮ้อนอย่างอี้นี่บ่เอาเน่อ บ่แห่ลูกเกี้ยวลูกเกิลอย่างเน่อ อี้เนาะ มีก๋านมีงานขอปอยธรรมดานะ แห่รอบวัดก็ปอแล้ว บ่ไปเอี่ยวหน้าบุญหน้าแบนอย่างละ บ่ไหว ฮ้อน แล้วก็แม่บ้านตวยหยังตวยฮ้อนตวย โอ้ย เฮ้ย ว่ะ เฮ้อ ตึงหืยอะนี่ ศรัทธาญาติโยมว่า เอ็นดูละอ่อน ทีก็ต้องซื้อน้ำแข็งหื้อ มันแห่ไปขยอกขยอกเนาะ ว่าซื่อๆ มันกิ๋นน้ำนักก็บ่ได้ สุมาเต๊อะ กะเดียวก็ใค่ถ่าย กะเดียวก็ใค่เยี่ยว ต๋ามประสาละอ่อนแต๊ กะเดียวจอด จอด จอด บ่ไหวแล้ว โอ้ย คนใหญ่หาม่วนกะ ไปกะ ลูกเจ้าไปกะอะ แต่เฮาลองนึกเถิงหัวเปิ้นต้องแดดมากๆ อะ ศรัทธาญาติโยม ลองกึ๊ดดีๆ นะ อาตมานี่หลานฮ้อยสองคนละ หลานฮ้อยสองคนละ ไปแห่ลูกเกี้ยวเนี่ย พระลุงบ่ไปอะบ่ ไก่หมู่เนี่ย ไปเต๊อะละ ไปเต๊อะละ แอะ เดี๋ยวซื้อขนมหื้อ เดี๋ยวซื้อน้ำหื้อ อะ มือก่ำลังขึ้น เนี่ย คนใหญ่จุละอ่อนน่ะ แล้วบ่เอ็นดูละอ่อน บ่ผ่อหัวละอ่อนน่ะ หัวละอ่อนต้องแดดมับ มับ โอ้ ปี๋นี้อาตมางดโลด ถ้าจะเอาอาตมาไปแห่งานต่างๆ อาตมาตึงขอเอาไว้ว่าอากาศมันดีๆ หน่อย ถ้าฮ้อนๆ อย่างอี้นี่ โอ้ บ่ไหว หาลายจะต๋ายตึงเปิ้นก็ตึงตั๋ว หาห้อมบ่ได้ เนาะ อ่ะ วันนี้เล่นอู้จ่มกั๋นไปพ่อง เล่นกั๋นไปพ่อง หลังปี๋ใหม่เนาะ สุมาอภัยเน่อ มันอากาศฮ้อน มันเกินพ่อง ปี๋นี้นี่ ยอมฮับว่า บ่มีอุณหภูมิตี้ไหนจะขึ้นเถิง 40 กว่าเนี่ย มันมีปี๋นี้เต้าอั้นน่ะ ปี๋นี้นี่อุณหภูมิขึ้นสูงลิบลิ่ว ศรัทธาญาติโยม วันตี้ ช่วงตี้แม่อาตมาเสียเนาะ มันมีหั้นวันนึ่ง 45 องศานะ ศรัทธาญาติโยม ก่อนตี้จะเอาศพแม่ไปเผานะ ก่อนตี้เอาศพแม่ไปเผาได้วันนึ่งอะ มันมีวันตี้ 17 มีนา 45 องศา ศรัทธาญาติโยม ธัมโมสังโฆ แต่อันนั้นก็ยังดีอยู่ เมื่อเจ๊ามันก็ยังฮู้เย็นอยู่ อันอย่างบ่าเดี่ยวนี้กาเนาะ มันบ่เย็นตึงหลวงนี่นะ อาตมาก่อนจะมานี่นะ อาบน้ำสามรอบแล้วเน่อ ศรัทธาญาติโยมว่าอาบน้ำสามลืมละ สรงน้ำกี่โมงครับ รอบแรกครับ รอบแรกตั้งแต่เมื่อเจ๊า รอบตี้สอง ลงศาลามาก็ฟั่งมาอาบน้ำ รอบตี้สองก็ 10 โมง รอบตี้สามก็เตี้ยงป๋าย ดู เฮาบ่สรงน้ำ เฮาบ่อาบน้ำ มันบ่ได้อะ รอบสุดท้าย ก็นะ เตี้ยงป๋ายอะ มันบ่ม่วนน่ะ ศรัทธาญาติโยมว่า ก็ขนาดตั๋วยังบ่แห้งเตื้อนี่ เหื่อมิออกนี่กะ ตั๋วยังเป๋นน้ำเก็ดน้ำเปียะอยู่ อย่ามันฮ้อน อย่าฮ้อนแต๊ฮ้อนว่า โอ้ ถ้าเป๋นสมัยเปิ้นหาบตองหาบหลัว อย่างสมัยแม่อาตมาเปิ้นหนุ่มๆ อย่างสมัยก่อน ถ้าจะบ่ได้กิ๋นหยังแล้วเนาะ ต๋ายกั๋นเนาะ อย่างแต่ก่อนกับบ่าเดี่ยวนี้นะ โอ้ ศรัทธาญาติโยม มันอะหยังจะขนาดนั้น แล้วไปๆ หน้ารุ่นลูกรุ่นหลานจะอยู่กั๋นจาใด อี่ป้ออี่แม่เหย ลูกหลานถ้าจะติดแอร์ผับบ้าน ถ้าจะได้มุงหลังคาผับบ้านน่ะเนาะ บ่าเดี่ยวก็มีลู บ้านแต่ละหลังนี่ต่อปีกต่อหางกั๋นน่ะ จ๋นป้อแป๋งห่มอยู่หั้นน่ะ ป้อมมีตี้อันแดด มีตี้ดาวหยังอะ มันก็ยังฮ้อนอยู่ บ้านแต่ละบ้านต้องมีพัดลม ต้องมีแอร์ สมัยก่อนนอนก๋างจานเนาะ อี่ป้อเหย สมัยแต่ก่อนนอนก๋างจานได้สบายมาก บ่าเดี่ยวนี่ลองนอนก๋างจานกะ กะเดี่ยวยุงมากวนหูว่องว่องว่องอะ บ่ได้หลับ มันไปแต่เฮาแล่งเอาผ้าคลุ้มกะลุม มันก็แล่งกวนหูเฮาอยู่หั้นว่องว่องว่อง แต่ก่อนบ่มียุงมีหยัง เฮานอนได้ เปียกระดาษมาวีอะ เปียกระดาษมาวีเวิบๆ มันก็ปอเย็น บ่าเดี่ยวลองวีก่ะ ขนาดพัดลมเนี่ย ศรัทธาญาติโยมว่า พัดลมฮ้อนเหมือนฟืนเหมือนไฟ อย่างตี้อาตมาอู้ วันตี้ไฟดับวันนั้นน่ะ กว่ามันจะมาได้เกือบ 5 ทุ่มเนาะ เกือบ 5 ทุ่ม ไฟดับตั้งแต่ประมาณ4 โมงนะ ศรัทธาญาติโยม มันเหมือนกับเฮาไปอยู่ในไหนึ่ง แต่ก่อนเฮามีพัดลมพัดแหละเนี่ย เฮายังอยู่ได้ บ่าเดี่ยวนี้ลองผ่อกะ อยู่บ่ได้ ศรัทธาญาติโยม เอ้ย ฮ้อนก็ฮ้อน เหนียวนะ เหนียวหนาบ ไปบ่ปอไปเปิดน้ำจะอาบน้ำ น้ำบ่มี โอ้ เอา ตึงเปิ้นก็ตึงตั๋ว เอา เผื่อไฟมาแล้ว ต้องรอน้ำแหมเนาะ เปิ้นปั่นน้ำขึ้นแท็งก์แถม กว่าน้ำจะมาเตี้ยงคืน กว่าจะได้อาบน้ำ อาบน้ำเปิดออกมากวากกวากกวาก แดงปะลึง แดงบ่แดง บอกว่าอาบก่อนนะ ฮ้อนลู่ น้ำแดง น้ำแดงเฮาจะเอาไว้กิ๋นลู่ น้ำแดงเฮาอาบมันก็เป๋นหยังก้า มันฮ้อนอะ มันบ่ไหวแล้วอะ โอ้ ศรัทธาญาติโยม แล้วเฮาไปดูตี้เปิ้นกั๋นดารเนาะ ตี้เปิ้นบ่มีน้ำกิ๋น บ่มีพัดลมพัดแรม อย่างบางคนตุ๊กติดดินติดหญ้า บางคนได้เปิ้นตัดน้ำตัดไฟเนาะ บางคนบ่มีเงินก้าหื้อบำรุงก้าไฟ บ่มีเงินชำระก้าไฟฟ้าเปิ้น เปิ้นตัดไฟไปอะ แล้วเขาจะอยู่อย่างใดเนาะ ต๋ายทั้งเป๋นเลยนะ ศรัทธาญาติโยม ไฟฟ้านี่เป๋นปัจจัยสำคัญอย่างยิ่ง เป๋นปัจจัยสำคัญอย่างยิ่ง เฮามากึ๊ดว่าถ้าเฮาบ่มีนะ เฮาจะอยู่ได้อย่างใด กระวนกระวาย เฮาไปผ่อตี้เปิ้นถูกตัด ตัดน้ำตัดไฟเนี่ย โอ้ย หุย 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 ลองเอาใจ๋เปิ้นมาผ่อใส่ใจ๋ตั๋วพ่องเต๊อะ ลองเอาต๋ามมนุษยธรรมกับพ่องเต๊อะว่า มันเปิ้นมีความฮู้สึกอย่างใด ลองตั๋วเก่าไปเจอไฟดับแค่ชั่วโมง2 ชั่วโมงเดือดร้อน แต่ก็อ้อ ไฟดับชั่วโมง2 ชั่วโมงเดือดร้อน แล้วตัดของเปิ้นเนี่ย ถ้าบ่มีเงินมาชำระก็บ่คืนหม้อไฟหื้อเปิ้น โอ้ แล้วเปิ้นจะเยียะอย่างใดอะ อาตมามา โอ้ อาตมาจะบอก สมมุติว่าสิกขาลาเพศถ้าต๋าดีนี่นะ อาตมาจะบ่เป๋นลูก ไอ้พนักงานไฟฟ้านี่นะ อาตมาตึงขอเว้นจากเว้นจี๋ อาตมาจะบ่เป๋นติ๊กอะ เพราะเปิ้นสั่งไป บางทีสั่งไปตัดไฟเน่ยอะ แล้วเฮาลองอินดูเปิ้นว่าเปิ้นบ่มีอะหยังใจ๊ แล้วเปิ้นจะอยู่ได้อย่างใดอะ บ่ได้ อาตมาว่า อาตมาตึงบ่เป๋นพนักงานไฟฟ้าไฟเฟ้อนี่นะ ช่างไฟฟ้า พนักงานไฟฟ้า อาตมาตึงบ่เอาแต๊ๆ ละ พอเปิ้นสั่งไปมันก็ต้องไป บ่ไปเปิ้นก็ตัดเงินเดือน เนี่ย บ่ไปเปิ้นก็บ่หื้อสตางค์ ไปเน่อก็ไปทำลายจิตใจ๋เปิ้น ฮ้อนก็จะไปได้ฮ้อนอยู่อุกขลุก โอ้ มืด อยู่หั้นน่ะ อินดูเปิ้น เนาะ เนี่ย ความจริงก็หันใจ๋กั๋นพ่อง หยวนๆ กั๋นได้ก็หยวนๆ กั๋นไป ลองมาเป๋นเฮา เฮาเจออย่างอั้นเข้ามาละ เปิ้นตัดของเฮา โดยตี้บ่ได้พัดลม บ่หื้อแอร์ เฮาเยียะอย่างใด ตึงวันนี้นะ อาตมาบ่มีแอร์นี่ต๋าย ศรัทธาญาติโยม อาตมาต้องเปิด บ่าเดี่ยวนี้อาตมายอม วันนั้นก็ ตะวาก็ป้าแอ๊ดว่า ก้าไฟเสี้ยงเน่ออาจ๋ารย์ บ่เป๋นหยัง ก็เดี๋ยวจะกำหื้อ ก้าไฟบ่มีปัญหา ป้า เดี๋ยวจะกำหื้อเน่อ ก็ยอมกำยอมเสี้ยงนะ เพราะว่าเฮาอาศัยไฟฟ้าใจ๊ เฮาก็จ๋ำเป๋นต้อง เฮาอาศัยแอร์ อาศัยพัดลมเนี่ย โดยเฉพาะอย่างยิ่งพัดลมเนี่ย ศรัทธาญาติโยม มันอยู่ได้ เปิดได้เถิงคืน เตะคืนต่อคืนเลยอะ แอร์นี่เฮายังพักได้นะ แต่พัดลมเนี่ยมันพักตึงบ่ได้ มันฮ้อน จะต๋ายจะวายแต๊นะ โอ้ น้ำแถม น้ำแข็ง ซื้อมาเป๋นก้อนเป๋นมือเนี่ยนะ เอามาใส่กั๋นติ๊ก กำเดียวอะหมดซุยลุย มีละ หน้อยหมด น้ำแข็งบ่ได้กิ๋นก้อนนะ หน้อยซุยลุยเลยอะ หน้อยเลยอะ ดูว่าปี๋นี้มันฮ้อนอะหยัง อย่างใดล้ำเหลือ น้ำเป๋นขวด เฮาเอาใส่ตู้ กำเดียวก็แวบ กำเดียวก็แวบ หมดลึ้ง หมดลึ้ง ก็ตึงเปิ้น ก็ตึงเฮากิ๋นน้ำ มันฮ้อน เฮามากึ๊ดเถิงสมัยก่อนเนาะ เฮาตักน้ำหื้องัวหื้อควายแต๊ ตักน้ำหื้องัวหื้อควายกิ๋นเนี่ย เตื้อเฮาจะไปก๋านตางอื่น เฮาบ่ได้ไป เมาตักน้ำอะ จับสะตั๋วก็กิ๋นเนี่ย ปุ๊ด โถ่ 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 ดูดอยู่โพด โพด โพด กิ๋นยังกิ๋นแต๊กิ๋นว่า ตักหื้อสองโป้สามโป้ก็บ่ปอ จับสะตั๋วนี่สองโป้ยังบ่ปอแต๊นะ สะตั๋วก็โป้เดียวปอ สะตั๋วก็เกิ่ง ถ้าหน้าฮ้อนนี่มันตึงกิ๋นกำโป้ปะ กิ๋นกำน้ำคุปะ จับสะตั๋วสองน้ำคุเออน่ะ มันตึงดูดโพด โพด โพด โอ้ งัวนี่กิ๋นน้ำยังกิ๋นแต๊กิ๋นว่าอะ เฮามากึ๊ดเถิงเฮาบ่าเดี่ยว มันหัวอกมัน มันปากบ่ได้ บ่ได้หรอ เนาะ มันปากบ่ได้ ถ้ามันปากได้ก็ สูก็ยังกิ๋น มันก็ว่าเอี้ยเนาะ มันปากบ่ได้ บ่ได้ เฮาจับสะตั๋วกิ๋นแต๊นะ ตักหื้อสองห้าสามห้า แต่ละวันนึ่งหื้อน้ำสองเตื้อ อย่าเอา ภาคเมื่อตอนเตื้อง อย่า ภาคสักอี้เอาหื้อเตื้อง อย่า กิ๋นน้ำ ปิ๊กมาเอาข้าวแลงหื้อแถมนะ ดู ถ้ายามหนาวนี่มันกิ๋นน้ำบ่นัก งัวก็ดี ควายก็ดี ถ้าหน้าหนาวมันกิ๋นน้ำบ่นัก มันจิบน้ำเอา มันบ่ดูด ถ้าหน้านี้ลองไปหื้อมันต่อ ปุ๊ด มันดูดนี่จ๋นว่า มันเอาปากมันจุ่มกับน้ำโป้เนาะ กับน้ำคุอะ โพด โพด โพดอะ มันกิ๋นแต๊นะ เดี๋ยวยามนี้นะ ลอง ใผเลี้ยงงัวลองไปหื้อกวมนี่ต่อ นี่ ปุ๊ด มันดูดนี่เหลืออันเปิ้นดูดต่อกั๋นน่ะ มันดูดขนาดอะ มันดูดกิ๋นน้ำนะ มันใค่ใค่อยากกิ๋นน้ำอะ บ่าเดี่ยวนี้ก็ได้เฮานะ ศรัทธาญาติโยม น้ำหม้อขวดนี่มันถ้าเอามาหล่อ เนาะ น้ำหม้อขวดนี่บ่ถ้ามาหล่อเนาะ มันฮ้อน มันฮ้อน อันเนี้ยอู้เถิงวิถีชีวิตระหว่างเฮานะ เฮาไปเจอเปิ้นตัดน้ำตัดไฟ เฮาจะเยียะอย่างใดเนาะ เกิดเปิ้นบ่หื้อใจ๊ จะเยียะจะใด ก้าไฟก็แปงขึ้นมาบๆ ก็ไปเปิดหยังล้ำเหลือเหีย ก็บ่เปิดมันก็บ่แจ้ง โดยเฉพาะมีก๋านมีงานอย่างวัดอาตมาเนี่ยมันติดไฟรอบด้าน โดยเฉพาะไฟธาตุ มีเป๋นบ่ฮู้ตี้กี่ดวงวะ ตี้ไฟตี้เจดีย์อะ ถ้าวันพระวันศีลกำก็ต้องเปิด วันพระวันศีลกำก็ต้องเปิด บ่เปิดมันก็บ่แจ้ง เปิดจ๋นว่า มันจะใดก็บ่ดี ฉะนั้นอาตมาก็ตึงว่า ถ้าเปิ้นจะเอาก็ตึงกำนั้นนะ ก็ตึงจะกำก้าไฟ เพราะว่าเฮาได้อาศัยใจ๊พัดลม อาศัยใจ๊แอร์ มันตึงได้กำเปิ้น อาตมาก็บิณฑบาตตึงวอนนี้ บ่หื้อใผเตื้อ บิณฑบาตตึงวอนนี้นะ บิณฑบาตก็เอาใส่ตู้ฮอมไว้ ฮอมไว้ เดือนนึ่งเปิดเตื้อง เดือนนึ่งเปิดเตื้อง เปิดแล้วก็เอาปานพระเณร แล้วก็กำกับฟอย เนี่ย อาตมาบิณฑบาตตึงวอนนี้นะ ก็เอาปัจจัยตี้ศรัทธาญาติโยมนะ ได้เต้า 50 60 ได้เต้า 100 200 40 เอาได้มาก็มาเปาะกั๋น เอาไปจ่อมตู้ไว้ จ่อมตู้ไว้ เออ เดือนนึ่งก็จะเปิดก้าฟอย เดือนนึ่งก็จะได้เปิด แล้วก็บำรุงวัดพ่อง จ่ายพระจ่ายเณรพ่อง นี่ก็จะครบเดือนแล้วนี่ จะครบเดือนละ ถ้าจะได้เปิดสักวันนะ ถ้าได้เปิดสักวันนะ คนอู้ก็ค่อยหย่อยแล้วลอ ศรัทธาญาติโยมว่า คนอู้ก็ค่อยหย่อยแล้วลอ ถ้าได้เปิดละ ว่าเล่นกั๋นเน่อ เล่นกั๋นไป ศรัทธาญาติโยมจะไปถือไปจริงนะ เออ แต่ว่าตี้ว่าฮอมกั๋นนี่แต๊นั้นนะ นะ อันนี้มันก็เป๋นอย่างเงี้ย ศรัทธาญาติโยม ปี๋นี้เฮาก็หันกั๋นอยู่ เศรษฐกิจมันก็บ่คงตี้เตื้อ เศรษฐกิจก็บ่กระเตื้องนะ เศรษฐกิจก็บ่กระเตื้องเตื้อ ก๋านอะหยังต่างๆ ศรัทธาญาติโยมก็บ่มีก๋านบ่มีงาน บ่าม่วงก็บ่ได้ขายเตื้อ คนใดได้ขายบ่าม่วงก็ยังแควนเนาะ บ่าเดี่ยวนี้ก่ำลังห่อกั๋นอยู่ฮะ เออ ห่อบ่าม่วงกั๋นอยู่ ยังบ่ได้ขายเตื้อ ว่ามันใหญ่บ่เต๋มตี้เตื้อ บ่ได้ขายเตื้อ ถ้าได้ขายบ่าม่วงก็ศรัทธาญาติโยมก็จะยังแควนน้อย มืนต๋าอ้าปากได้พ่อง ถ้าบ่าม่วงแปงนะ ถ้าบ่าม่วงแปงศรัทธาญาติโยมก็จะมืนต๋าอ้าปากได้พ่อง แต่ถ้าบ่าม่วงถูกก็เอาแถมละเน่อ เออ หน้าข่อยย้อย เออ ป้าแต๊ จาวไฮ่จาวนาจาวสวน กรรมกรแบกหาม บ่าเดี่ยวนี้นึ่งอิดนะ เออ อิด หาปัจจัยหาเงินหาทองลำบากลำบน ถ้าว่าผลหมากรากไม้ออกมาเต๋มตี้แล้วก็ใจ๋ดี ใจ๋ดีใจ๋บานเนาะ อ่ะ วันนี้ก็อู้กั๋นไปเน่อ อู้กั๋นไป เอาม่วนเอางานกั๋นไป ศรัทธาญาติโยมเหย เล่นกั๋นไป เปื้อหยัง หื้อศรัทธาญาติโยมได้ลืมความฮ้อนไปพ่อง ถ้าบ่อู้ศรัทธาญาติโยมก็ฮ้อนแต๊เน่อ สะพ่องก็มักจะโจ่มแฮ่ๆ มันยังไปล่ำไปเลย เออ พ่องก็มันจะโจ่มแฮ่ๆ มันยังไปล่ำไปเหลือ โจ่มกุ้งกะโจ่ม มาเถิงมันบ่ได้สาระหยังสักอย่าง ลูกกุ้มต๋ายกะโจ่ม บ่หินจูดดีก้า ก็เนี่ยใหญ่มันน่ะ มันบ่โจ่ม มันก็บ่ฮู้ว่าจะอู้กับใผเนาะ มันบ่ฮู้จะไปอู้อย่างใด บ่ฮู้จะไประบายตี้ไหนเนาะ โจ่มผ่านอากาศเนี่ยกะเนาะ เออ เออ มันมีอะระบาย บายเอานี่เลย โจ่ม โจ่มออกอากาศเอ๊ะกะ หื้อศรัทธาญาติโยมได้ฟังว่ามันอย่างใดล้ำเหลือ มันฮ้อน เออ มันฮ้อน อี่ป้ออี่แม่เหย เออ เนี่ยกะ สมัยแต่ก่อนเนาะ คนจ้างว่าฮ้อนตับแตก ฮ้อนตับแตกเนี่ยนะ บ่าเดี่ยวนี้มันจะได้แล้วนะ เออ แต่ก่อนฮ้อนเหมือนตับจะแตก ก็ว่ามันฮ้อนอย่างใด ฮ้อนเหมือนตับจะแตก โอ้ บ่าเดี่ยวนี้จะได้แต๊เน่อ จะได้ยุคนี้อะนะ บ่ถ้าไปยุคหน้า บ่ถ้าไปรอจาติหน้า บ่ถ้าไปรอจาติไหนนะ เออ มันจะได้เนี่ยนี่ ยุคนี้แล้วก็ปี๋เนี่ยนี่ มันจะฮ้อน มันก็อย่างอั้นนะเนาะ ถ้ามันบ่ตกเตื้อก็ดิ้ง อย่างบ่าเดี่ยวนี้ถ้ามันตก นึ่ง มันจะมีปัญหา มันจะเป๋นฝนเป๋นลม จะเป๋นฟ้าผ่าฟ้าเผียะ ถ้ามันตกบ่าเดี่ยวนี้นะ เพราะมันฮ้อนย่ะ อี่ป้อ อี่แม่ มันฮ้อนน่ะ มันจะเป๋นฟ้าผ่าฟ้าเผียะ มันจะเป๋นบ่าเห็บ ฝนมันบ่มี ระวัง ถ้าฮ้อนแก่ๆ เข้า เฮาก็ตึงผ่านนะแก มันน่าใจ๋หายนะ ถ้ามันได้มาเนาะ ฉะนั้นก็อดอยู่กั๋นไป กรมอุตุนิยมวิทยาเปิ้นก็ถือว่ามันมีเตื้อนะ ดู มันมีเตื้อนะ อดฮ้อนกั๋นไปเต๊อะวะ ปะโธ่ ธัมโมสังฆัง อย่าเต๊อะ เยียะใดล้ำเหลือ ฮ้อนกั๋นอย่างอี้ ฮ้อนก็ได้อะหยังเย็นๆ มากิ๋นนี่เนาะ ก็มันก็กิ๋น มันก็หายชั่วคราวนะญาติโยม ฮ้อนใค่อยากกิ๋นไอติมนี่เนาะ สมมุตินะ ฮ้อนแต๊เนอใค่อยากกิ๋นไอติม ก็มันก็กิ๋นแล้วมันก็ อะเนี่ย มันก็เย็นกับปากเฮาได้เนี่ย มันบ่ใจ้เย็นเถิงใน เฮ้ย ฮ้อนแต๊ฮ้อนว่าแต๊ ขอเปิ้นมาขายติมแต๊จะซื้อหม้ออะ เปิ้นมาแต๊ เฮาซื้อกิ๋นก็หม้ออั้นนั่นแหละ ซื้อกิ๋นก็หม้ออั้นนั่นแหละ กิ๋นแล้วก็ฮ้อนอย่างเก่านั่นแหละ แต่ก็อ้อ หลายคนตึงจะว่าหรอ ใค่อยากกิ๋นของหวานน่ะ จะซื้อของหวานสักถ้วยเหรอ รวมมิตรสักถ้วยเหรอ ได้ใส่ไข่กบไข่เขียดนักๆ หน่อย ใส่ไข่กบไข่เขียดนักๆ หน่อย ขอเปิ้นมาขายเต๊อะไอ้เหรอ เฮาผ่อเขาก็เอามากิ๋น ก็อั้นนะ กิ๋นถ้วยก็อิ่มละ มันก็ว่าอะ กิ๋นมันก็เย็นกำเดียวได้ เรียบร้อยแล้วก็หม้อเก่า มีอย่างเดียว ถ้ากำเดียวนี่นะ บ่าเต้า บ่าเต้าสุก อัน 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 บ่ใจ้ตังใดเปิ้น บ่ใจ้ เฮา เฮาบ่ใจ้เป๋นตังใดเปิ้น แล้วอะหยังเปิ้นจะต้องมาประคบประหงมเฮาอย่างอั้นล้ำเหลือ มันบ่มี แต๊นะ มันบ่มี เออ เปิ้นบ่ใจ้ตังใดเฮา เปิ้นบ่ใจ้ญาติฝ่ายไหนเฮา แล้วเปิ้นจะมาเอาใจ๋ประคบประหงมเฮาอะ เฮ้ย ว่ากิ๋นกระจ่างหยัง บ่กิ๋นกระจ่างหยัง ตังใดกูก็บ่ใจ้ เปิ้นก็ว่าเอี้ยกั๋นเนาะ เออ ตังใดกูก็บ่ใจ้ กิ๋นจ่างหยัง มันก็ว่าเอี้ยกั๋น เนี่ย ศรัทธาญาติโยมว่า เอ้ย ระหว่างหมอกับศรัทธาเนี่ย อาตมาตึงอิดนะ เออ หมดเวลาแล้วครับ มันยังหันดู ก็เตื้อเฮาออก57ไปใจ้กะ ขณะนี้เวลา หืม มันเถิงก่อ บ่าย 3 โมง 55 เออ นาที ก็น่ากะ ฮู้แล้วเวลา มันตึงมีนี่แล้ว อันนี้ก็ศรัทธาญาติโยมแต่ละคนนี่นะ มันก็เป๋น อาตมามาอู้นี่บ่ได้ว่าใผเน่อ อันนี้อู้ต๋ามหน้าเสื่อว่า ระหว่างหมอกับศรัทธาเนี่ย อาตมาอยู่ตึงวันนี่นะ อยู่ระหว่างสองแขนเขา เขาจั๊กกะเย่ออาตมาน่ะ จะตกตังใดก็บ่ได้ตกอะ เขาจั๊กกะเย่ออาตมา เขาก๋างสองแขน เขาเคิงสองแขนเฮาเนี่ย เคิงสองแขนเฮาแล้วก็จั๊กเอี้ย จั๊กไปไหนครับ จั๊ก อันนึ่งก็จะจั๊กกิ๋นยา กิ๋นยานี่เน่อ อันนึ่งก็จั๊กกิ๋นขนมพ่องเน่อ กิ๋นหยังพ่องเน่อ ขาดอาหารเนี่ย เขาเคิงปีกเฮาเอี้ย ศรัทธาญาติโยม แล้วก็จั๊กเฮาเอี้ย กะเย่อจั๊กเฮาสองข้างอะ แขนกะฮอกดื้ออีกอะ ปอบ เนาะ ฮ่า อ่ะ อู้ไปอู้มาวันนี้ วันนี้บ่ได้สาระหยัง โจ่มหื้อกั๋นฟังบ่ได้ เวลาหมดแล้วแหละ เออ ศรัทธาญาติโยมไปไหนเต๊อะเน่อ ครับ เดี๋ยวอาตมาพักกำเดียว กะเดี๋ยวปะกั๋นรอบใหม่ กะเดี๋ยวก้อยปะกั๋นเน่อ เจริญปอน อาตมาไปล้างหน้าในห้องน้ำก่อน เจริญปอนเน่อ ถ้าใผฮู้จัก อุ๊ย ของป้อ อุ๊ยอ่อน มนจันทร์นะครับ เปิ้นเสียแล้วเด้อครับ อุ๊ยอ่อน มนจันทร์ เปิ้นเสียศพวันพัดเด้อครับ อุ๊ยอ่อน มนจันทร์ เปิ้นเสียศพวันพัด วันฮือเนี่ยเนาะ คืนวันพูกนี้เป๋นคืนสุดท้ายเปิ้น เป๋นแม่ของแม่โกเปล กับเป๋นแม่ของแม่จั๋นเนาะ แม่จั๋นป้อนยาเนาะ ครับ อุ๊ยอ่อน มนจันทร์ เปิ้นเสียชีวิตลงเมื่อตะวานเนี่ยเนาะ ครับ เปิ้นเดี๋ยวคืนสุดท้ายเป๋นคืนวันพูก วันพูกเมื่อเจ๊าเปิ้นจะดาครัวบ้านอุ๊ยอ่อน มนจันทร์เนาะครับ ครับ ครับ สวัสดีครับ ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ฟังเพลงวันพระอย่าเว้น ป้อครูสุรพล สมบัติเจริญ เป๋นเพลงตี้ดังตลอดกาล ตะกี้นี้เจเจบอกว่าตะกี้ลืม เพราะว่าเฮามาเถิงก็โจ๊ะโลกเข้าห้องส่งปอดี เดี๋ยวนี้ใส่แล้วเน่อ นี่นะ ช่วงของสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเพื่อชุมชน โดยมีอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ ก็ได้มาอู้ศรัทธาญาติโยมเนาะ ได้มาอู้มาจ๋า ศรัทธาญาติโยมก็มาโจมเหียกำตะกี้ มันฮ้อนแต๊ โจมเหียหน้อย พ่อง เจเจบอกงานไป ทุกช่วงท้ายเนาะ ตะกี้ วันนี้อาตมาบ่ได้มาคนเดียวเนาะ วันนี้มาละ วันนี้เอานกแก้วมาตวย ศรัทธาญาติโยม วันนี้เอานกแก้วมาตวย วันนี้นะ นกแก้วคือลุงอ้ายโบอะ บ่ใจ้ วันนี้เอานกแก้วมา วันนี้บ่เกยได้ออกวิทยุ นกแก้ว ลู่จะมาบินเกาะบ่ามาสุดตาง บอกว่าจะมาตวย จะมาอู้ ละ บ่ใจ้ย่อยๆ เนาะ นกแก้วไฮเทคเนาะ นกแก้วเนาะ ตะกี้บอกว่าหากิ๋น ไปอยู่ปื๊นต้น ไปขึ้นอยู่บนต้นไทรปู้น ต้นไทรตี้ต้านบิ๊กบอสปลูกตังหน้านี่ ตะกี้ไปอยู่ปู้น กว่าจะฮ้องเข้ามานี่ไปตุ๊กไปยาก จะอยู่กับต้นไทรวะ ไปปะเจ้าหมู่แล้วบ่ยอมจะมาว่า โอ้ เปิ้นจะเยียะหื้อนะ เปิ้นบ่เกยตั๋วในเนาะ มา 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 อีเนาะ ว่าจะได้นกแก้ว อ่ะ เข้ามา สวัสดีคุณผู้ฟังก่อน สวัสดีครับ โอ้ อู้เก่งแต๊ นกแก้วแต๊ สวัสดีครับคุณผู้ฟัง โอ้ แล้ววันนี้นกแก้วมาอะหยังอ่ะ มาออกอากาศ ฮะ มาออกอากาศ นกแก้วจะมาออกอากาศแหละ นกแก้วนี่บ่ใจ้ธรรมดาแต๊ นกแก้ว ครับ เอานกแก้วนี่ไปปิ้งได้ปะ เฮ้ย เฮ้ยอีก บ่ใจ้ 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 อะหยังบ่ได้ครับ มันเป๋นอะหยังครับ บ่ใจ้ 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 นกแก้ว นกแก้วนี่นกตี้ไหนมาครับ อยู่เมืองยาว เรื่อยๆ เรื่อยๆ บอกว่าเรื่อยๆ เนาะ นกแก้วเนาะ ไปฮู้จักสามเณรลักษณ์อย่างใดครับ ฮู้เมืองยาว ไปฮู้จักเปิ้นอย่างใดครับ เจอเมืองยาว อยากจะมา แต่ไม่ได้มา เปิ้นถาม เขาบอกว่ายังไม่ถึงเวลา ฮ่าฮ่า โอ้ย อย่าขายหน้ากั๋นนะ นกแก้วนะ อย่าขายหน้ากั๋นนะ อย่าขายหน้ากั๋นนะ ตั๋วบอกว่าหยัง ใค่ฟังเพลง เดี๋ยวจะบ่เปิดหื้อนะ ลองขายหน้าต่อ ว่าต่อ ว่าต่อ จะบ่เปิดเพลงหื้อเลยอ้อ ขอเพลงหยังไว้ตะกี้ เดี๋ยวจะบ่เปิดหื้อนะ อ๋อ มันสามเณรลักษณ์ว่าหยังบอกมา บ่ใจ้ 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 บอกมา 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 บ่ใจ้ บ่ใจ้ บอกมา เดี๋ยวโดนด่า เดี๋ยวโดนด่าอีก เดี๋ยวบ่เปิดเพลงหื้อแน่ ลองว่าเต๊อะ ลองว่าเต๊อะ ว่าก็บ่เปิดเพลงหื้อเลยละอ้อ โอ้ มันใจ๋ดี สามเณรนี่ สามเณรนี่ใจ๋ดีนะเนาะ วันนี้นกแก้ว นกแก้วฮ้อนก่อ ฮ้อนครับ ฮ้อนเนาะ แจ๋ว ฮ่าฮ่า แจ๋ว ฮ่าฮ่า อีก ฮ้อนก็เอาไปปิ้ง ไปอยู่หยังมา ทีนี้ไป ตั๋วบ่เกยเปิ้น จะไปขึ้นอยู่กับเปิ้นนะ นกอื่นจะสับหัว นกอื่นจะจิกหัว ฮู้ละ เมาอะ ไปเมาต้นไทรหน้าห้องส่งเนี่ย บ่ยอมจะมาว่ะ เนาะ อย่างต้นไทรมันหอมนะเนาะ อีก แต่อย่างมันหอมนะ นกแก้ว มาวันนี้ส่งเสียงแจ้วๆ เลยนะ นกแก้วเนาะ เขาบอกว่า นกแก้วเนี่ย มีเสียงที่กังวานไพเราะใช่ไหม ครับ นกแก้วเก่งเนาะ นกแก้ว จ๊ะ สามเณรลักษณ์เปิ้นบอกอะหยังบอกมาเลย โอ้ เปิ้นใจ๋ดี ไม่เอา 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 เปิ้นจะเปิดหื้อ เปิ้นจะใจ๋ ไม่เอา ไม่เอา อย่านะ อย่านะ เดี๋ยวบ่จัดหื้อต๋ามลำดับนั้นนะ บ่จัดหื้อแต๊นะ อ้อ นกแก้ว จ๊ะ นกก็จะดีแต๊นะ เปิ้นอู้เล่นนกบ่ได้ เออ อ้าว วันนี้ นกแก้วว่าใด คุณผู้ฟังที่เคารพอี้ คุณผู้ฟังที่เคารพ ล่ะ ตี้ฟังอยู่ ถ้าบอกมันหื้อนี่ กับนี่เดี๋ยวเอาสามเณรลักเขี้ยวหลอดหื้อ ไม่เอา วันนี้ได้นำเอานกแก้วมาโตย ส่งเสียงแจ้วๆ มาอู้ออกอากาศ ศรัทธาญาติโยมแหมบื้อเน่อ ช่วงเปิดสาย นกแก้วฮับสายจ้างก่อ ฮับสายโทรศัพท์จ้างก่อ หวัดดีครับ เออ หวัดดีครับ ไอ้หน่อ ครับ โอ้ย เฮาไถ่ได้ตกรอบแล้วกะ ศรัทธาญาติโยม ศรัทธาญาติโยมจะมาคนใดก็อย่ามาเมาเสียงนกแก้วอะเนาะ เออ คนใดจะมาเมาเสียงนกแก้ว สวัสดีนกแก้ว ไอ้หน่อ เออ เฮาอี้ตกรอบแล้วเลยเนี่ย แต่ เออ เอานกแก้วมาตวยตวงนะ ศรัทธาญาติโยมว่า มันชอบอู้ชอบจ๋า เลยเอามาเป๋นเปื้อนเป๋นฝูงกั๋นอี้ว่าได้เนาะ นกแก้วเนาะ ครับ ถาม วันนี้ อ่ะ นกแก้วจะฟังเพลงหยัง ถ้านกแก้วฟัง ถ้ามีแล้วจะเปิดหื้อ ยักษ์กับคนยศ ฮะ ยักษ์กับคนยศ อนาคตเป๋นคุณนาย โอ้โห นกแก้ว จะขอเพลงนี้แน่ เอาเพลงตี้มันปาด สิโธ่ ตี้มันแห่หูย เจ้นไหนสมัยไหนแล้วนะนี่ หึ โอ้โห นกแก้วจะขออี้ ครับ เอาอี้อ่ะ ถ้าตอบจื้อนักร้องมา ถ้านกแก้วตอบจื้อนักร้องมาได้จะเปิดหื้อ อ่ะ รักกับคนรถ อนาคตเป๋นคุณนายอี้เนาะ ครับ เพลงของใผ อ่ะ ก้อง กาดกำแหง ฮะ ก้อง กาดกำแหง โอ้ย ก้อง กาดกำแหง นกแก้ว สมัยนี้เปิ้นไปอันนั้นแล้วนะ แม่ยอดยาหยีแล้วนะ อ่ะ เพลงบ่าเดี่ยวอะ แม่ยอดยาหยีเนี่ย ไม่เอา บ่เอา จะเอาเพลงนี้ เดี๋ยวเซาะหาก่อน เซาะหาก่อน นกแก้ว เซาะหาก่อน มันจะมีบ่มีบ่ฮู้เน่อ นกแก้วเน่อ เนาะ ถ้ามันบ่มีก็ จะเปิดเพลงอื่นหื้อนะ นกแก้วจะเอาก่อ ไม่เอา เออ เอาละ เอาละ ศรัทธาญาติโยมเหย เอาละ จะเอาเซาะหาเพลงนี้เหียติ๊ก รักกับคนรถ ก้อง กาดกำแหงนี่เนาะ ครับ ป๊า แต่นกแก้วเนาะ นกแก้ว เฮ้อ มันเซาะไปเซาะหาเพลงตี้หายากแค่นี้ นกแก้วเฮ้ย เดี๋ยวเซาะหาก่อนเน่อ เดี๋ยวพิมพ์ขึ้นมาก่อน พิมพ์ขึ้นมาก่อน พิมพ์ก่อน รักกับคนรถ ก้อง กาดกำแหง ถ้าบ่มีเปลี่ยนบ่ ไม่เอา อู้ยากแงกะ อู้ยากแงกะ ก็มันบ่ เกินมันบ่มีอี้เหรอ มี มาอู้เอี้ยกะ แต่ เดี๋ยวพิมพ์ก่อน พิมพ์ก่อน พิมพ์ก่อน เซาะหาก่อนเน่อ เซาะหาเสิร์ชก่อน เซาะหาก่อนว่าเพลงนั้นมีก่อ อ๋อ โอ้ โจกของมันมีหรู มี นกแก้วมีเยอะ มีอยู่ มี ก้อง กาดกำแหง รักกับคนรถอี้เนาะ ครับ เพลงอื่นๆ มีปะเลอะปะเตอก็บ่ขอ จะลู่เอาตี้เปิ้นมันหายากก่อนเนาะ นกแก้วเนาะ เฮ้อ เป๋นนกปิ้งก่อนละ ค้อนหยอกดีก่ะ ยาย ค้อนหยอกดีก่ะ เดี๋ยวเซาะหาเฮือเนาะ มันขึ้นมานี่ละ ขึ้นหน้าจอนี่ละ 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 USB driver mode. อ่ะ อยากตับของยศ เออ ฮู้ละนะ รักกับคนรถ อนาคตจะเป็นคุณนาย เงินทองพอมีใช้จ่าย ไม่เอา เพราะรายได้ของพี่ ขึ้นเหนือล่องใต้ ไม่เอา แสนสบายสุขี เพราะว่ารถเรามีมารัก กับพี่น้องจะสบาย ไม่เอา มันเจ็บ มาเถิดมา อยากตับของยศ อนาคตเธอจะแจ่มใส โอ้ย แหมนี่เนาะ อย่ามัวรีรอไปเลยแม่ช่อมะไฟ อยากจะเป็นคุณนายมารักกับคน ไปไหนไปเราไปด้วยกัน เธอกับฉันรักกันทรหด เงินเดือนเท่าไรจะยกให้น้องหมด จะไม่คิดคดทรยศความรัก มาเถิดมาเป็นแฟนคนรถ ขอสาบทว่าอกละไม่หัก อย่าทำหน้างอไปเลยแม่ช่อดอกฟัก หากน้องไม่รัก เดี๋ยวพี่ไล่ลงรถ เอายังไงจะเอายังไง พี่รักใครไม่เคยพูดปด เชื่อพี่เถิดหนอ รับรองว่าไม่ใจคด มารักคนรถ อนาคตเป็นคุณนาย มาเถิดมาเป็นแฟนคนรถ ขอสาบทว่าอกละไม่หัก อย่าทำหน้างอไปเลยแม่ช่อดอกฟัก หากน้องไม่รัก เดี๋ยวพี่ไล่ลงรถ เอายังไงจะเอายังไง พี่รักใครแล้วไม่เคยพูดปดเลย เชื่อพี่เถิดหนอ รับรองว่าไม่ใจคด มารักคนรถ อนาคตเป็นคุณนาย เปิดขึ้นแล้วนะ Power off. ปอใจ๋ก่อ ขอบคุณครับ แน่ ขอบคุณก่อน อีกครั้งหนึ่ง ขอบคุณครับ อี้กะ นกแก้วตี้แสนดีเนาะ เออ นกแก้วตี้แสนรู้ ต้องอย่างอี้ อ่ะ จ๊ะ เป๋นนกแม่หรือว่านกปูครับ ผู้ชาย ผู้ชาย เออ เป๋นนกกระเทยนะ เอ้ย เฮ้ย ทำไมพูดงี้ เอ้ย นกแก้ว นกแก้วไปพักก่อนเนาะ นกแก้วอยู่ในห้องส่งนี่นะ เออ แล้วอย่าไปทำเลอะเทอะในห้องส่งล่ะ เดี๋ยวท่านบิ๊กบอสจะยับบุบหัว เออ ท่านบิ๊กบอสจะก๋ำฟาดนะ ครับผมครับ ขอบคุณครับ เอานกแก้วนั่ง นั่งตะปุ้น นั่งโซฟาตะปุ้น เลยไปบินออกไปนะ จะไปบินออกไปนะ ครับ เออ นะ ครับเนาะ นี่ก็นกแก้ว เอานกแก้วมาอู้ตวยวันนี้ ใช่ครับ แป้งยำถมใจนึก แจ๋ว ฮ่าฮ่า ยังมีแหมนะ ยังมีแหมนะ แจ๋ว ฮ่าฮ่า อี้เนาะ นกแก้วเนาะ เออ นี่แหละศรัทธาญาติโยม หลบดีกว่า หลบดีกว่า หลบดีกว่าอี้ นั่งถ้ากลัวมัน เดี๋ยวลุง ลุงจะตี๋มัน ถ้ามันมาเอาแต๊ลุงจะตี๋มัน อ่ะ นั่ง อ่ะ นั่งหั้น อยู่หั้น แต่ห้ามขี้นะ ห้ามขี้เหี้ยนะ เออ ห้ามขี้เหี้ยนี่ต๋าย ต้านบิ๊กบอสจะบ่หื้อมาซ้ำเน่อ ไปเอานกมาแถมเน่อ อันนี้ก็คือเจ้าแก้ว นกแก้วเนาะ นกแก้วผู้แสนฮู้ วันนี้เอามาประกอบรายก๋าน ม่วนดีเนาะ ศรัทธาญาติโยมว่า เออ เข้าปี๋ใหม่แล้ว ก็บ่เมินบ่นานก็งานบุญงานกุศลเนาะ เข้าพรรษาออกพรรษา เดือนยี่เป็ง ตานข้าวใหม่ มันตึงมากมกั๋นผัดเวียนแต่ละปี๋แต่ละปี๋ ศรัทธาญาติโยมเหย ปี๋นึ่งนี่งานประเพณีย่อยๆ บ้านเฮานี่นะ มันนัก เออ งานประเพณีย่อยๆ บ้านเฮานี่มันนักหนาปาป้านเนาะ นักขนาด เออ มันก็อย่างอั้นนะ ว่ากั๋นไป อู้กั๋นไป ศรัทธาญาติโยม เอาละ ได้เวลา เดี๋ยวจะมาวางสาย ศรัทธาญาติโยมเน่อ อยู่ตี้ไหนพ่องหา โอ้ เดี๋ยวก่อน เดี๋ยวก่อน บ่เปิดสายเตื้อ มันเจ๊าอยู่ เดี๋ยวสัก 4 โมงเกิ่งเนาะ 4 โมงเกิ่งก้อยวางสาย บ่าเดี๋ยวนี้มัน 19 นาทีอยู่ ถ้าวางสาย ก็เดี๋ยวจะบ่ได้สาระอะหยังนักเต้าตี้ควร วันนี้มาเล่านิทานบ่เนาะ ฟังนิทาน ฟังนิทานกั๋นสักเรื่องเนาะ ใช่เย้า เอ้า อะหยังอะ ใค่ฟังนิทานกา ครับ โอ้ย เจ้าแก้ว มันมาตังหลังสะดุ้ง อยู่ๆ มาชะโยตังหลังสะดุ้ง สะดุ้งนกแก้ว เออ อ่ะ เดี๋ยวเล่านิทานกั๋นสักเรื่องเนาะ นิทานเรื่องนี้ เปิ้นบอกว่า อย่าช่วยคนที่ไม่ควรช่วยนะ จื้อเรื่องมันนะ อย่าช่วยคนที่ไม่ควรช่วย อันนี้ก็มีอยู่ มีป้อจายคนนึ่ง โอ้ ป้อจายคนนี้ก็เดินต้าเดินตาง ไปหลายตี้หลายตางเนาะ เซาะก๊าขายพ่อง เซาะของป่าพ่อง มีอยู่ครั้งนึ่งไปหันใส่ไฟไหม้ป่า ป้อจายคนนี้นะ เดินตางไปหันใส่ไฟไหม้ป่าก็ แล้วก็ไปหันใส่งูเห่าตั๋วนึ่ง มันอยู่ในก๋องเพลิงอะ อยู่ในก๋องไฟเนาะ มันก็พยายามตะเกียกตะกาย เปื้อจะหนี แต่ก็มันหนีแทบจะบ่รอดอะ มันบ่ฮู้จะหนี มันก็ดิ้นไปดิ้นมา มันบ่มีตี๋นลอ มันก็ดิ้นไปดิ้นมา ดิ้นไปดิ้นมา ป้อจายคนนั้นก็เลยว่า โอ้ เอ็นดูมัน เอ็นดูมัน หันว่างูเห่าเนี่ยมันจะต๋ายละ ก็เยียะใดก็เลยหาไม้มา ฟั่งเอาไม้มาจ๊อนตั๋วมันขึ้น เมื่อจ๊อนตั๋วมันได้ก็เอายัดเข้าถุงสะปาย เออ เอายัดเข้าถุงสะปายหั้น แล้วก็พอไปเดินตางไปสักบึดสักเมื่อก็หันว่ามันปลอดภัยแล้ว ก็เลยไขถุงป่อยมันออกมา อ้าว ข้าป่อยเจ้าแล้วนะ เจ้าเป๋นอิสระแล้วเน่อ แตนตี้งูเห่าจะฮู้บุญคุณ แตนตี้ว่าจะขอบคุณ กลับแสดงอาก๋านเกรี้ยวกราด แผ่แม่เบี้ย แผ่แม่เบี้ยแนจะฉกป้อจายคนนั้น ป้อจายคนนั้นก็ อ้าว เจ้างูเห่า หยังเจ้าอกตัญญูอย่างอี้ล่ะ ก็ข้าจ้วยเจ้าอะ ข้าจ้วยเจ้าหื้อป๊นจากความต๋าย เยียะหยังเจ้าจะฉกข้ากา อ๋อ แน่นอน ต้องฉกอยู่แล้ว เพราะว่า คนเฮาเนี่ย มันบ่มีความกตัญญูต่ออะหยัง แล้วเฮาจะไปกตัญญูต่ออะหยัง ทำไม คนเฮาเนี่ย บ่มีความกตัญญูต่อใผสักคน งูก็บ่กตัญญูต่อใผ อ้าว เยียะหยังเจ้าอู้หยังอั้น ป้อจายคนนั้นก็บอก เจ้ามีพยานหลักฐานอะหยัง มี มันก็เลยบอกว่า ป้อจายคนนั้นก็เลยบอกว่า เจ้าจะเยียะจาใด เจ้าจะเอาหลักฐานอะหยัง งูเห่าตั๋วนั้นมันก็ไปหันใส่งัว แม่งัว แม่งัวก่ำลังกิ๋นหญ้าอยู่ ไปหันแม่งัวกิ๋นหญ้า งูเห่านี่ก็เลยไปถามว่า แม่งัว เจ้าว่าคนเนี่ย กตัญญูหรือว่าอกตัญญู แม่งัวซึ่งก่ำลังกิ๋นหญ้าก็บอกว่า โอ้ คนเฮานะ คนมนุษย์เมืองคนนี่นะ มันบ่มีความกตัญญู มันบ่ฮู้บุญฮู้คุณ ขนาดตั๋วข้าเนี่ย ออกลูกหื้อเขากู้ปี๋กู้ปี๋ ลูกข้าใหญ่เอาลูกข้าขายเหีย แล้วบ่าเดี่ยวนี้ก็หันข้าเฒ่าป่อยข้าไปกิ๋นหญ้า เมื่อข้าแก่มามันก็จะขายไป คนบ่กตัญญู เออ งูเห่าฆ่าเต๊อะ หันก่อ เนี่ย งูเห่าก็บอก หันก่อ บ่าเดี่ยวเนี่ย หันก่อ งัวยังบอกว่าคนบ่ดี ฉะนั้นข้าก็ต้องฆ่าเจ้า แต่ว่าป้อจายคนนั้นก็บอกว่า อ้าว ยังใจ๊บ่ได้ ยังใจ๊บ่ได้ หลักฐานตะอี้บ่เพียงพอ ก็เลยถามต้นไม้ งูก็ตกลงไปถามต้นไม้ ว่าต้นไม้ คนเฮาเนี่ยมีความกตัญญูฮู้คุณก่อ ต้นไม้ก็กั๋วอำนาจของงูเหรอ ต้นไม้ก็บอก โอ้ย คนน่ะมันจะมีอำนาจ คนมันจะมีความกตัญญูหยัง ขนาดข้าหื้อฮ่มหื้อเงานี่ ผลก็ได้กิ๋น ใบก็ได้เอาใจ๊ บ่าเดี่ยวนี้เขายังจะฟันข้าเอาไปแป๋งเฟอร์นิเจอร์ต่างๆ เอาไปเลื่อยไปต่างๆ ฉะนั้นขึ้นจื้อว่าคนบ่มีความกตัญญู ฮ่าฮ่า หันก่อ หันก่อ ต้นไม้ก็บอกว่าคนบ่ดี งัวก็บอกว่าคนบ่ดี ฉะนั้นข้าก็ต้องฉกเจ้า ข้าก็ต้องฆ่าเจ้า ทีนี้ก็ เอ คนก็เยียะใดเนี่ย ป้อจายคนนั้นก็ เอาล่ะ ถ้าจะเสี้ยงกำเนี่ยก้า ถ้าจะได้ต๋ายกำเนี่ยก้า แต่ปอดีว่ามีหมาจิ้งจอกก๋ายมา อ้าว ข้าขอแถมครั้งนึ่ง ถามหมาจิ้งจอกดีกว่า กำนี้ถ้าหมาจิ้งจอกตอบถูก ข้าก็จะยอมหื้อเจ้าฉก งูก็เลยฮ้องหมาจิ้งจอก บอกว่า หมาจิ้งจอกมานี่ก่อน เยียะหยัง เยียะห่างหนี วะ มีหาง วะ เออ ทีนี้ก็ เนี่ย สูว่า คนเนี่ยฮู้บุญฮู้คุณก่อ คนนี่กตัญญูฮู้คุณก่อ นี่เหรอ หมาจิ้งจอกก็ว่า เดี๋ยวก่อน มันต้องมีตี้มาตี้ไป เอา ข้าจะถามมนุษย์ก่อน ว่าจาใดมนุษย์ เจ้ามีเรื่องบาดหมางหยังกับงูเห่าตั๋วนี้ ป้อจายคนนั้นก็เล่าหื้อฟัง หมาจิ้งจอกก็ว่า มันจะต้องพิสูจน์กั๋นก่อน เอาแต่ว่างู เจ้างูเห่าเนี่ยเข้าไปในถุงของป้อจายคนนี้ได้จาใด มันเป๋นไปบ่ได้ก้า ปากถุงกับตั๋วเจ้ามันบ่ใจ้เสมอกั๋นนี่ ปากถุงกับตั๋วเจ้ามันคนละไซส์กั๋น ฉะนั้นเจ้าจะเข้าไปบ่ได้แน่ หมาจิ้งจอกว่า แต่งูก็ยืนยันว่า ข้าเข้าไปในถุงนะ ข้าเข้าไปได้ ข้าเข้าไปในถุง พอออกถุงแล้วข้าก็จะฉกมัน อ่ะ แล้วเจ้าเข้าไปในได้อย่างใด ข้าบ่เจื้อ แน่ หมาจิ้งจอกก็เลยว่า ข้าบ่เจื้อ เอ๋ เจื้อก่าเนาะ โอ้ย ก็ข้าเข้าไปในถงมันได้นะ ก็แล้วเข้าไปอย่างใด ลองสาธิตหื้อผ่อลอ เออ งูก็เลยแม่นแล่นเข้าถง เออ งูนั่นมันก็เลยแม่นแล่นเข้าถงป้อจายคนนั้น เมื่องูเข้าไปในถง หมาจิ้งจอกก็เลยบอกหื้อป้อจายคนนั้น ฮัดปากถงเลย ขอดปากถงเลย ขอดปากถง เมื่อฮัดขอดปากถงจ๋นแน่นแต๊กแล้วก็เอาค้อนโหนกเลย ค้อนโหนกเข้า ค้อนโหนกเข้า ป้อจายคนนั้นก็เลยได้เอาค้อนโหนกหัวงู ในตี้สุดก็ต๋ายเข้าในถงนะ ศรัทธาญาติโยม เออ นะ นะเนาะ เออ จะจ้วยหยังก็ควรผ่อหื้อดีๆ เนาะ จ้วยคนบ่จ้วย ไปจ้วยงูเห่า มันบ่ใจ้ฮู้บุญฮู้คุณ ขนาดจาวนายังต๋ายเนาะ ศรัทธาญาติโยม ฉะนั้น ก๋านจะจ้วยแต่ละอย่างแต่ละอัน แต่ละคน แต่ละสัตว์ แต่ละตั๋ว ก็ต้องพินิจพิจารณาดู สัตว์มีพิษ แม้จะจ้วยเปียงไหนก็ได้ มันก็ต้องเอาพิษของมันนะ แม้จะเลี้ยงมาตั้งแต่แบเบาะก็จ้าง เหมือนพระฤๅษีองค์นึ่งอะ พระฤๅษีองค์นึ่งเลี้ยงหยังก่อ อันนั้นก็เลี้ยงงูเห่านะ เอางูเห่าเลี้ยงไว้ในไม้ไผ่ ใส่จื้อว่าเวรุกะ ในสมัยพุทธกาล ก่อนพุทธกาลเนี่ย ใส่จื้อว่าเวรุกะ เอากบ เอาเขียด เอาหยังหื้อกิ๋นเป๋นประจ๋ำ แต่วันนึ่ง เวรุกะเนี่ยเกิดโมโหขึ้นมา เพราะว่าพระฤๅษีจ๊า หาอาหารบ่ตันใจ๋ พระฤๅษีก็พยายามไปหาอาหาร ในช่วงนั้นอาหารก็ขาดแคลน ผลไม้ก็ขาดแคลน กบเขียดก็ขาดแคลน กว่าจะได้มา เมื่อได้มาแล้วก็มาเปิดฝาไม้ไผ่ออก ปรากฏว่าเจ้าเวรุกะงูเห่าตั๋วดีเนี่ย ฉกเข้าต๋าย เออ เนาะ อันนี้ก็เลี้ยงงูเห่าไว้มันก็บ่ดีเนาะ เอาละ เฮาจะวางสายแล้วเน่อ อาตมาฆ่าเวลาไป 4 โมงเกิ่งละ อาตมาจะวางสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเน่อ 089 214 0135 มาแล้วเน่อ 089 214 0135 อยู่ตังไหนจุดไหนม่องใดโทรเข้ามาเน่อ โทรเข้ามา โทรเข้ามา วาระวาระกั๋นอยู่คนเดียวหาหมอก้า เออ ช่วงนี้เนี่ย ศรัทธาญาติโยมจั้งละเฮา จั้งละเฮาเน่อ ช่วงนี้นะ 089 214 0135 เอา มีใผกั๋นนี่ มีใผเฮาจะไปแล้วเน่อ เออ 10 20 30 เออ เจ๊กะ เออ ตี้ไหนฟังกั๋นพ่องโทรมา ตี้ไหนโทรมา โทรมาเน่อ บัดเดี๋ยวนี้ก็ 4 โมง 31 นาทีละ จับเวลาละเน่อ หั้น หั้น มาละหั้น เจริญปอน เจริญปอน เจริญพร เจริญพร วิทยุกรรม จะ โอ้ย ยายพรเนาะ ยายพร วิทยุ ยายพร ยายพรปิดวิทยุยายพรก่อนเน่อ สุมาเต๊อะ อยู่นอกเพ่ ฮะ เออ มันเข้าอ่ะ ยายพร วิทยุเรื่องแรกของเฮาน่ะ ป๊อบ ยายพรปิดวิทยุกรรม ถ้าลืมนี่เดี๋ยววางสายเด้อ จะกดสาย ยายพรว่าได้ ยายพรว่าได้ ฮ้อนนะ โอ้ย ฮ้อนมากๆ เลยยายพร บ่ฮ้อนละ อาบน้ำเนาะ เออ น่ากะ หอบแฮกๆ กั๋นนะ เออ น่ะ วันค่ำคืนฮุ่งอะ อยู่กับพัดลมนั่นน่ะ อี่แม่เหย ยายเหย ไหนก็ฮ้อนนะเนาะ เออ ฝนตกเมื่อใดก็เย็นเมื่ออั้นเนาะ ยายพรข้างกำแปงวอก เจ้า เออ ฟังถ่ายทอดวันนั้นนะ วันนั้นยายพรบ่ไปก่อครับ ยายพรบ่ เออ ดอกแกแนอะ เกยกิ๋นก่ะ เปิ้นยำเหมาะลอ เออ เหมาะแน่ เหมาะแน่ แต่บ่าเดี่ยวหาเขียมเน่อ ดอกแกแนนะ หาเขียมละ บ่ใค่มีกิ๋นละ โอ้ ยายพรบ่ไปปะก็เลย เออ เจ้า เจ้า ยินดียายพรเน่อ เจ้า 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 ขอบคุณยายพร เจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพรเน่อ ไปปะก็เลยอะ ยายพรเน่อ ยายพร มาละ เจริญปอน แม่ศรีกุลกา แม่หยัง แม่หยัง แม่ศรีกุลกา แม่หยัง แม่หยัง เออ แม่หยังแน่ เออ ได้ยินละ เออ ได้ยินที เออ ก็แม่พัดลมแม่ดู ก็พัดลมอี่แม่นะกะ โว่ โว่ โว่อะนะ พัดลมแหละ เออ พัดลมอี่แม่นะดู มันฮ้อนแต๊ลุงเน้น มันฮ้อนเนาะ แม่ศรีกุลกา เจ้า เออ แม่ศรีกุลตันธุระมาแล้ว แม่ศรีกุลไปแจ้อ่างน้ำเลย มันต้องเย็น เออ แม่ตู้เย็นเหรอ เออ แม่ศรีกุล น้องนัดของปีฮ้อน แจ้ในของปี ยินดีเน่อ เจ้า เจ้า กำลังใจ๋เน่อ เจ้า ขอบคุณเน่อ เจ้า แม่ศรี ครับ แม่ศรีกุล แม่ศรีกุลไปแจ้ในของปีเลย ตันธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง จังหวัดลำปาง มาแล้ว เจ้า เออ อยู่ดีมีสุขเน่อ เจ้า เจ้า สาธุ ครับ ขอบคุณ เจ้า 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 ครับ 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 ขอแม่ศรีกุล แม่ศรีกุล แม่ศรีกุล ตันธุระ เออ มาละเน่อ อี้กะ แสดงว่าใผยังบ่ละเฮาเตื้อ เออ เฮานึกว่าเขาละเฮาหมดละอี้ เจริญปอน แม่ศรีทรมาแล้ว ฝางแม่อาย ชัยปราการ เจ้า เออ ประเด็นนี้มีแม่ของมาได้อีก บ่ได้โทรมา แม่ เออ แม่อยู่ไหนเนี่ย เออ ป๋ายปี๋ได้ไปอยู่อำเภอเดียว ได้ไปอยู่ตี้เดียวกั๋นเนาะ เจ้า เออ บ่าเดี่ยวนี้แม่อยู่ไหน อยู่ชัยปราการนะกะ โอ้ ก๋างโต้ง โอ้ ปิ๊กบ้านเต๊อะ ฮ้อน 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 เออ อี่แม่เหย บ่มี บ่มี ฮ้อนเหมือนจะไหม้จ้ะ ฮ้อนเหมือนจะไหม้ เออ ครับ ขอบคุณแม่ศรีทร เจ้า เจ้า แม่ศรีทร อี้กะ โอ้ แสดงว่าอี้ แสดงว่าบ่มีใผละเฮาเตื้อ เฮานึกว่าเขาจะละเฮาอี้ เนาะ อี้กะ เจริญปอน เจริญปอน เอ้า ติดแล้วเน่อ แม่โทรจากไหน แม่มาลีวันโทรจาก โอ้ แม่มาลีวันพิเคราะห์งาน บ้านคายนอก แม่น แม่นแล้ แล้ว เออ เจ้า บ้านใค่เนาะ อี่แม่ว่าใด แม่ก็โทรมา เอาตุ๊ลุกนั่นน่ะจ้ะ เออ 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 น่ะ ไปข้างนอก วัดธรรมิกาวาสใค่ในนะ แต่แม่ก็อยู่ใค่นอก เออ โอ้ แม่อยู่วัดใค่ใน เออ ตึงมีพระธาตุเหลี่ยมทองบ้านใค่ใน แม่ไปห่มผ้าจุเปิ้นนะ เออ ไปห่มผ้าเนาะ ห่มผ้าแล้วก็มันฮ้อนเกิน แม่เลยมาเลยเนี่ย ฮ่า มันฮ้อนอี่แม่เหย น่ะ ก็เลยได้ยินมันตุ๊ลุกว่าเปิดสาย แม่ก็เลยโทรสามสี่สายแล้ว อ้าว ยินดีเน่อแม่ แม่อันมาริวรรณเน่อ เจ้า ครับ ฝากความกึ๊ดเติงหาแม่ กันเนี่ย อากาศมันฮ้อนน่ะ น่ะ ฝากความกึ๊ดเติงหาแม่เจ๊โตย เจ้า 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 ขอบคุณเน่อแม่ แล้วแม่ก็ไปปู๊นเหรอ ลำปางอะ เออ ลูกบ่ได้ไปสักกำ มันติด น่ะ มันติดก๋านติด มันติดก๋านติดงานแม่เหย ลูกก็บ่ได้ไปสักกำ แม่ก็ผ่อหาลูก หาลูก นอนนั้น ถ้าเมนหนึ่งหา มันบ่ได้ไปแม่ มันกวมปี๋ใหม่ มันอะหยังฮู้ ผีเบาฮู้ โอ้ สารพัดสารเพแม่เหย เน่อ วันนี้ก็รอส่งงานมันก็บ่ายแล้ว เพราะว่างานมันเยอะอะ เนาะ เออ เนาะน่ะ เออ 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 อ้าว ยินดีแม่เน่อ เจ้า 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 กดวางเครื่องจิ้มเจ้า อาตมาอยากจะเป๋น อาตมาอยากจะเป๋นเอกเทศน์นะ ศรัทธาญาติโยม อาตมาอยากจะฮับคนเดียวมากกว่า โทรศัพท์อะ โทรมาติดเลย ตัดเลยเนาะ ตันแล้ว แต่ที่แจ้งผู้อาจารย์ ว่าจะได เออ นะคะ ม่วนดีนะ ม่วนดีกะ แก้วนะ นกแก้วกะ จ้า เออ มันก็อั้นนะแม่เหย เอามาแก้ง่อมแก้เหงากั๋นไป แม่แก้ววังเงิน จ้า เจ้า เจ้า เออ หาย พระอาจารย์หายไปเป๋นอาทิตย์แล้วเนาะ โอ้ บ่ได้หาย เออ หายไปอาทิตย์กะ เพราะว่ามันกวมปี๋ใหม่ลอ แต่ก็งานยุ่งเนาะ มันงานยุ่ง มันเป๋นกวมปี๋ใหม่เนาะ โอ้ เหลือดารากั๋นนี่เนาะ ขอบคุณ ยินดีเน่อ เดินสายแล้วจ้า เจ้า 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 เอา ยินดีเน่อ สาธุ เจ้า เออ อยู่เนี่ยมันฮ้อน เออ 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 พระอาจารย์เนี่ยจ้า เออ เอา ยินดีเน่อ เจ้า สาธุ ไหนก็ฮ้อนนะแม่เหย กดวางเถอะ หญ้าเสี้ยงก็มาอิ่มเน่อ กดวางเครื่องจิ้มเจ้า หญ้าเสี้ยงก็มาอิ่มละ ศรัทธาญาติโยมเหย อาตมามันบ่มีความเป๋นตั๋วของตั๋วเองเต้าใด เจริญปอน อ้าว แม่สุพิษ แม่ย้อย เจ้า ก็เถิงหาลูกแม่หั้นนะ เออ น่าก็บ่ได้ปะกั๋นเนาะ เจ้า ก็เถิง เออ หาลูกแม่เสมอเจ้า ยินดีอี่แม่เน่อ เจ้า ยินดีโยมแม่ อันเจเจรูปหล่อตวยนะเจ้า แม่สุพิษเนาะ ขอบคุณเจ้า ยินดีเน่อ ขอบคุณ เจ้า ฝากความคิดถึงไปตางอันบ้านดอนตังอันคนเสียงหวานตวยแน่ ถ้าจะฟังอยู่เน่อวันนี้นะ โอ้ ขอบคุณ เจ้า ยินดีเน่อแม่ เจ้า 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 แม่พิสมัย เปิ้นฝากเถิงปี้พิสมัยเน่อ โอ้ ผมเป็นน้องของปี้พิสมัย ผมขอบคุณมากๆ นะครับ เจริญปอน แม่หยัง พิสมัยเจ้า แม่พิสมัย นางแล มาละ โอ้ย เฮ้ย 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 มันตึงบอกว่า เฮ้อ น่ากะเนาะ เออ ลุงเน้นว่า แล้วปี๋ใหม่ก็กิ๋นข้าวบ่าลำแต๊น่ะเนาะ มันตึงกิ๋นข้าวบ่าลำนะ แล้วปี๋ใหม่แล้วมันตึงเป๋นขี้จ้อนขี้แจ้นเนี่ยกำกั๋นเน่อ เจ้า นั่นน่ะ คือจังหวะแต๊ กิ๋นหยังก็บ่าลำ เออ ฮะ เป๋นก๋ำลังใจ๋นะเจ้า ครับ แม่พิสมัย นางแร นางแร ครับ ยินดีเน่อ ศรัทธาญาติโยมมาก่อ มาก่อ อ้าว ถ้ามาเดี๋ยวอาตมาจะฮับหื้อเน่อ เจริญปอน ติดแล้วเน่อ รีบเข้ารีบไป ตลาดตะวายสายบัวจะเน่าเนาะ เจ้านินรัตน์เจ้า แม่สา แม่จันสม เจ้า ก็ไปอยู่เจียงฮายตวยแม่มาแหม 10 วันก็หามา เออ น่ะ กะหายแซบอะ ได้ยินเสียงใผสักต๋นสัก เออ อันตะคืนมันบ่มีเมื่อวานเนาะ ครับ นี่ก็เมื่อคืน แล้วเมื่อคืนนะ ฮับยาก ฮับยากกะ เจ้า ได้ยิน ครับ ครับ ฟังอยู่นะเจ้า เออ แก่มาถึงขอดีนะ เออ ให้ก๋ำลังใจ๋นะเจ้า เอา ยินดีแม่จันสม มณีจักร ยินดีเน่อ เจ้า แม่จันสม แม่จันสม มณีจักรนี่ก็ปู้นเน่อ เปิ้นพื้นเพเปิ้นอยู่แม่คำปู้นเน่อ แล้วก็เปิ้นมาอยู่ตางนี่เน่อ ไอ้หยังก่อ เนี่ย แม่จันสมวาง กดวางเพิ่นจิ้มเจ้า ถ้าอาตมาจ้างคอมนะ แหมหน้อยอาตมาคงบ่มาจัดละ เอา ยินดีเน่อ เฮ้ย แม่น้อยบ้านด่านโอกเน่อ แม่น้อยเนาะ แม่น้อยปิดวิทยุก่อน เดี๋ยว แม่น้อยปิดวิทยุก่อน ปิดวิทยุแม่ก่อนดู เดี๋ยวก่อน ปิดวิทยุ เออ อี้กะ เออ ปิด มาเล่นมันๆ ในเนี่ย เออ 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 ปิดวิทยุกำ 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 ปิดแล้ว ปิดแล้ว อันน่ะ อะหยังว่าหวานหั้นอยู่ลึ่งแน่ ลึ่งแน่ คนเฝ้าวังเนี่ย อ๋อ เปิ้นปิดละ ยินดีเน่อ เจ้า แม่น้อยจะถูกลำปาง เออ ยินดีเน่อ เจ้า โอ้ พ่อฮะ กดวางโทรศัพท์เจ้า กดวางโทรศัพท์เปิ้นกำแล้วเจ้า คนลำปางเนี่ยลึ่ง เจริญปอน ได้สายเจ้าลุงเงิน จากตางใด จ๋ำเสียงบ่ได้เจ้า วันนั้นก็ปะกั๋นแล้วอะ อันนี้แม่น้อยอินยาสีเนาะ บ่ใจ้ แม่หยังก่อนี่ ฮะ แม่บัวกี้ท่าโพ เออ แม่บัวกี้ท่าโพ แม่บัวกี้ท่าโพ เจ้า เออ บ้านจูดหลวง บ้านจูดหลวง วันนั้นเถิงว่าค่ำก่อ บ่ค่ำแม่ เถิงก็ประมาณบ่ายโมงป๋าย อ๋อ โยมแม่ไปแอ่วอยู่ ไปแอ่วอยู่ ไปแอ่ววัดธรรม ไปวัดอุโมงค์ แล้วก็ไปพระธาตุดอยคำ โอ้ มาเผียบ้านกี่โมงครับ พระธาตุดอยคำ ไปพระธาตุดอยคำนี่ไปตี๋ก้องตี๋ระฆังเปิ้นเนาะ เออ มาเผียบ้านกี่โมงครับ 4 โมงเกิ่งพอดี 4 โมง แม่อันจ๋ำเสียงเจ๊ๆ ได้นะ เอ้ย อย่าคนเนี่ย ไอ้น้อยนั่น จับมันนั่นหลาย มันก็แม่นแต๊ละ มันก็แม่นแต๊ละ ไม่มีเฟนนะเนาะ นี่แม่ถนอม เออ เออ นั่นน่ะ เออ เออ แม่บัวเลี้ยว แม่บัวกี้ เออ แม่สวน ชมพูแก้ว เออ สองอันนั่นแหละ อ๋อ แม่นละ แม่นละ ได้ปะกั๋นอยู่เน่อ ได้ปะกั๋นอยู่เน่อ หันหน้ากั๋นเนาะ โอ้ ดีใจ๋หมดทุก ดีเจคนนี้หล่อว่ะ ดีใจ๋เนาะ เออ หล่อกะ หล่อกะ เออ ดีใจ๋เน่อ ยินดีเน่อ ป้าตั๋วแจ๊นี่หล่อว่ะ เจ้า จ๋ำเสียงเจ๊ๆ ได้ เออ ตัวแม่ว่าเลี้ยวยังมันฮู้จักนะ เดี๋ยวฟังเสียงเอา นะ ฟังเสียงให้กับแม่คนเนี่ย ฟังเสียงเอา ฟังเสียงเอา ยกมือแต่ว่าน่ะ อ้าว แต่นักนะน้องเนาะ เออ คนก็นักนะ นั่นแหละจ้ะ โอ้ ได้หันเสียงมันยินกั๋นเนี่ย ไอ้นางไงวะ เออ ได้หันกั๋นแล้วเนาะ เป๋นก๋ำลังใจ๋หื้อเด้อ เจ้า สามเณรรักหล่อๆ ว่ะ เจ้า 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 เออ หล่อว่ะ อ้าว ยินดีแม่เน่อ เจ้า เจ้า ยินดีเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อเด้อ วางหื้อจิ่มเจ้า ฮะ เจ้า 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 ได้มาตามกันเสียเนาะ ครับ มัน อันนะครับ แม่เหย กดวางหื้อจิ่มเจ้า แม่ แม่กดวางหื้อจิ่มเจ้า ฟ้องไปเปิดวิทยุเต๊อะก่ะ อ้าว บ่มีละก่ะ ถ้าบ่มีอาตมาก็จะพักแล้วนะ เออ มันฮ้อน แล้วอาตมาก็บ่ค่อยม่วนใจ๋ตวย มันฮ้อนล้ำไป เออ อาตมาจะลวดพักชาร์จแบตแล้วเน่อ ใผบ่ต้องโทรมาละ มันงานบางสิ่งบางอย่างนะ ศรัทธาญาติโยมเหย งานแต่ละงานเนี่ยมันเหนื่อย อาตมาบางทีก็หายแซบไปพ่อง บางทีก็แวบหายไปพ่อง ตี้มันหายก็คือบ่ใจ้ว่ามันหายไปไหนอะ บางทีก็ด้วยก๋านด้วยงาน เฮ้อ หายไป หายไป เตื้อก็ได้โผล่มาไปเตื้อ นั่นนะ อาตมายังกึ๊ดนะ อาตมาว่าจะลงทุน อาตมาจะซื้อคอมคนเดียวนะ อาตมากึ๊ดอยู่นะ ว่าจะซื้อคอมเอา ซื้อแล้วจะหื้อใผลงโปรแกรมหื้อครับ ลงหื้อ ลง เรื่องคนลงมันบ่ยาก จะหื้อเขาลงหื้อ มันจะได้ มันประหยัดดี ญาติโยม บางทีเฮาก็ เฮาบ่ได้มา เฮาก็ใจ๊นั้นนะ ก๊กกัก เฮาก็ยังแควนน้อย คนเปิดเหรอ เปิดก็เปิดคนเดียวได้ มีปัญหา เออ มันต้องได้กดนะ กดโปรแกรม มันจะเหลือคนไปตี้ไหน กดไปเลย ลุเลยนะ ลุก็เหลวอะกะ ลุก็บุบแล้วกะ อาตมาว่ากึ๊ดใจ๋เหมือนกั๋นนะ มันบางทีอาตมาถูกกดดันเหมือนกั๋น ศรัทธาญาติโยมเหย บางทีมันบ่เป๋นเอกเทศของเฮาอะ บางทีมันเหนื่อย ศรัทธาญาติโยม เขาถือว่าเฮาบ่ฮู้เอี้ย มันเหนื่อย นะ อาตมาบ่ใค่ ส่วนมากนี่ก็มาเหมือนกั๋น มาพ่อง เออ ก๋านงานก็ใก้เข้ามาติ๊กๆ เนาะ จากนี้ไปแหม 3 เดือนก็ออกพรรษาแหมละ เออ ศรัทธาญาติโยมเหย ออกพรรษาเนี่ย เข้าพรรษา มันจะเข้าพรรษาแหมละ เข้าพรรษาก็ได้จ๋ำศีลกั๋นแหม 3 เดือน จ๋ำศีลกั๋นได้แหม 3 เดือนก็เอาละเน่อ ก๋านงานต่างๆ ก็เริ่มมีแหมละ งานสลาก งานกฐิน ผ้าป่า วนเวียนนะ มันตึงจะวนเวียนกั๋นไปต๋ามเนี้ย ตั้งธรรมเข้ากรรม งานมันจะพลิกผลกั๋นขึ้นมา งานไหนก็จ้าง มันจะพลิกผลกั๋นขึ้นมา บางทีก็ เอ้ย แต่ละปี๋ แต่ละเดือนผ่านไป วันเวลาผ่านไปก็ ศรัทธาญาติโยม วันเวลาผ่านไปก็ความแก่ก็ไล่เฮามา เออ บางทีก็ความแก่ก็ไล่เฮามาติ๊กๆ ไล่อายุ ไล่อานาม ไล่หื้อเฮาแก่ ไล่หื้อเฮาเจ็บ ในตี้สุดก็ไล่หยัง ไล่หื้อเฮาต๋าย เฮ้อ มันเป๋นวัฏจักรของชีวิตของคนเฮา หนุ่มบ่ว่า เฒ่าบ่ว่า เมื่อเถิงเวลาตี้มันจะต้องไป มันก็ไปละ แต่ก๋านตี้หลังความต๋ายไปแล้วเนี่ย เฮาจะไปไหน ก็บ่ฮู้อะ อันนั้นก็เป๋นไปแถมเรื่อง เพราะว่ามันเถิงตี้ต๋าย เมื่อมันเถิงตี้ต๋าย มันก็ต้องต๋ายของมันต๋ามยถากรรมของมันตี้ได้สร้างขึ้นมาเนาะ ศรัทธาญาติโยม เอ๊ะ วันนี้เอาออกอย่างอี้ มันบ่เหมาะนะ มันบ่เป๋นมงคล เอ้า ความจริงนะ ศรัทธาญาติโยม ความจริงมันเป๋นสิ่งตี้บ่ต๋าย ความจริงนั้นน่ะ มันก็คือความจริง จะด่ากั๋นเปียงไหนมันก็เป๋นความจริง คนเฮามันเถิงเวลามันก็ต้องไปของมันเอง โดยธรรมชาติของมัน เมื่อไปแล้วมันจะไปสู่ตี้ไหน จะไปตุ๊กข์หรือสุขก็บ่ฮู้อะ ถ้าตุ๊กข์ก็เป๋นบุญของเขา ถ้าสุขก็เป๋นบุญของเขา ถ้าตุ๊กข์ก็เป๋นกรรมของเขา ก็ต๋าอั้นน่ะ เฮาบ่ต้องไปกึ๊ดอะหยังนักเนาะ ศรัทธาญาติโยม บ่ต้องไปกึ๊ดอะไรมาก มันตึง โลกของเฮาเนี่ย เปิ้นตึงสร้างไว้ว่าหยัง เกิดขึ้น ตั้งอยู่ ดับไป เกิดขึ้น ตั้งอยู่ ดับไป มันตึงมีสามชนิด สามชนิด สามชนิด สามแบบ ต๋ามฉบับ ฉแบบของคนเฮานี่จะอยู่กั๋นอย่างใดเนาะ เออ ปูนมันว่า อย่างเขาว่าอายุหื้อมั่นยืนยาวเน่อ มีคนอวยพรเหมือนกั๋น อาตมาก็ว่า เออ เอาบุญมันว่าเต๊อะ เออ เนาะ ถ้าบุญมันมีมันก็จะอยู่ไป บุญมันบ่มีมันก็จะไปของมันไป เออ บุญมีนักมันก็จะอยู่นัก อาตมาหันสัจธรรมนะ สัจธรรม โยมแม่ของอาตมาเนี่ย เปิ้นมีอายุ 90 90 เฮาดูเปิ้นก็ โอ้ แข็งแรงอยู่ พอ 89 มาปุ๊บ เนาะ พอเปิ้นอายุเปิ้นได้ 89 นี่เปิ้นเริ่มมีปัญหาตางสุขภาพร่างกาย พออายุเปิ้นได้ 89 เนี่ย เปิ้นก็เริ่มป่วยกระเซาะกระแซะ เริ่มป่วยออดป่วยแอด เออ ก็พยายามประคับประคองกั๋น พยายามฮักษากั๋นไป โดยเฉพาะป๋ายปี๋ 2566 วันตี้ 29 ธันวา โอ้ อันนั้นก็เกือบวูบเกือบบ่ได้เหมือนกั๋น อยู่ๆ ก็วูบไป เออ ก็ต่อๆ กั๋นมา จ๋นมาเถิงสุดท้ายก็คือ 15 มีนาคม อายุเปิ้นก็ได้เสี้ยงไป ศรัทธาญาติโยม อันเนี้ยก็สัจธรรมของชีวิตเฮานี่มันก็บ่แน่นอน เออ อย่างสมัยบ่าเดี่ยวเฮาสังเกตเต๊อะ คนหนุ่มเผาคนเฒ่ามันจะมีไปน้อย คนเฒ่าเผาคนหนุ่มเนี่ยมันมีนัก เออ คนหนุ่มเผาคนเฒ่านี่นะ มันน้อย ส่วนมากนะ คนเฒ่าจะส่งคนหนุ่มไปเผา ญาติโยมจะเจื้อหรือบ่เจื้อนะ เจื้อหรือไม่เนาะ ศรัทธาญาติโยมเนาะ เอาละ อาตมาภาพใจ๊เวลาปอสมควรก๋านเวลา สิ่งไหนอาตมาว่าไปมันบ่ดีก็บ่ถ้าสนใจ๋ ขว้างไปเหีย สิ่งไหนตี้มันดีก็เก็บไว้ สืบลูกสืบหลานต่อไป ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก อภิบาลฮักษาศรัทธาญาติโยมอันเป๋นตี้เคารพนับถือของอาตมาภาพกู้ท่านกู้คน อยู่ดีมีสุข ปี๋นี้และปี๋ต่อๆ ไปในอนาคตกาลในภายภาคหน้า ฮ้อนก๋ายอย่าฮ้อนใจ๋ ตุ๊กข์ก๋ายอย่าตุ๊กข์ใจ๋ สุขก๋ายหื้อสุขใจ๋ เย็นก๋ายหื้อเย็นใจ๋ เหมือนกั๋นจุผู้จุคน อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุผู้จุคน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง